އޯކޭ. އަޅުގަނޑު އަޙްމަދު އާދަމް، ވައްތީނިގެ، ހާދަލް ކުޅުދުއްފުށި. މިހާރުގެ އުމުރަކީ 41 އަހަރު. އަޅުގަނޑު މާލެ އައީ 1984 ވަނަ އަހަރު. 84ގެ މާލެ އޭރުގަ ރަށުން ދެން ކިޔެވެން ހުރީ އެންމެ މައްޗަށް އެއް ގްރޭޑް ފަހަކާ ހަމަޔަށް ކިޔަވައިގެން އިތުރަށް ކިޔެވުމުގެ ބޭނުމުގަ ދެން މިކޮޅަށް އައިސް ސްކޫލަށް ވަދެ އިތުރަށް ކިޔަވާ، އޭގެ ފަހުން ސްކޫލް ނިންމާ ޓީޗިން ހަދާ ކިޔަވާ ދިނުމުގެ ދާއިރާގަ ވެސް ދުވަސްކޮޅަކު ހައެއްކަ އަހަރު ވަރު އުޅެ. އަދި އޭގެ އިތުރުން ސަރުކާރުގެ ދާއިރާގަ ކިޔަވާދިނުމުގެ އިތުރުން އިންފޮމޭޝަން މިނިސްޓްރީގަ ވެސް މަސައްކަތްކޮށް، އެހެން އުޅުމުގެ ތެރޭގަ 1991 ވަނަ އަހަރު ހަނދާން ވަނީ އެންމެ ފުރަތަމަ. 91 ވަނަ ނޫން، މި 88 ނޮވެމްބަރު 3ގެ ފަހުން ހަމަ ކުޑަ ދުވަސްކޮޅެއް ފަހުން ފުރަތަމަ ސިފައިންގެ ފުލުސް އޮފީހަށް ގެންދިޔައީ. އޭރު ދެން ސިފައިންނާ ފުލުހުންނާ ވެސް އެއްކޮށް މަސައްކަތް ކުރި ދުވަސްވަރު އެއީ. ފުރަތަމަ އަޅުގަނޑު ދިޔައީ، އަޅުގަނޑު ހުރި މާލޭގަ ހުރި ގޭގެ ކުއްޖަކު ފުލުސް އޮފީހުގަ ބަންދުކޮށްގެން ގޭ މީހާ ބުނެގެން، އެދުމުގެ މަތިން އޭނަގެ ވީ ކޮން ގޮތެއްތޯ އޮޅުން ފިލުވާލަން ފުރަތަމަ ގެންދިޔަ ގޮތަށް އެ މައްސަލާގަ މައްސަލަ އެނބުރިގެން ދިޔައީ، އެކަން ކުރީ އަޅުގަނޑު ކަމަށް. އެމީހުން ނިންމާ ހައެއްކަ އަށެއްކަ ދުވަހު އެތަނަށް ގެންގޮސް ތަފާތު ވަރުވަރުގެ ބަޔާން ނަގާ. ކާކު އޭނަ ބަޔާން ނަގާ؟ އެހެން އޭރު ބުނާކަށް ހަނދާނެއް ނެތް އަސްލު. އެހާ ކުރިވީމަ. ދެން އޭރު އުޅެނީވެސް ކިޔަވަން ހަމަ. އެހެންވެ ކިޔަވަން އުޅުނު ދޯ، ދެން އެހާ ބޮޑަކަށް އޭރުގަ އެކަމަށް މާބޮޑު ސަމާލުކަމެއް ނުވެސް ދެން. ކާކުތޯ؟ ދެން އޭގެ ފަހުން އިންފޮމޭޝަން މިނިސްޓްރީގެ މަސައްކަތް ކުރި ދުވަސްވަރު ހަނދާންވާ ގޮތުން 91 ވަނަ އަހަރު އެއީ. ފުލުސް އޮފީހަށް ގެންދިޔަ ސުވާލެއް ކުރަން، ސުވާލު ކުރަން އިނީ އަލީ އަޙްމަދު ކިޔާ މީހެއް ހާލެ ހޯރަފުށި. އަޅުގަނޑު އިނީ މާލޭގަ އުޅެނީ މާފަންނު ބޮޑުދިގާ ގަސްތަކުގޭގަ. އެއީ ވަރަށް މަޝްހޫރު މީހެއް އޭރު ތަހުގީގުތައް ހިންގުމުގަ. އޭނަ އަޅުގަނޑާ ސުވާލު ކުރަނީ މި ގެނެވުނީ ފުލުސް އޮފީސް ގޮއްވާލަން އުޅުމުގެ ކުށުގައި. ދެން އަޅުގަނޑަށް ވެސް ލިބުނީ ހައިރާންކަމެއް. ފުލުސް އޮފީސް ގޮއްވާލަ ސިފައިންގޭގެ ހުޅުޖަހަން އުޅުމުގެ ކުށުގައި. އަޙްމަދު ދިޔައީތަ ނޫނީ އެމީހުން އަޙްމަދު ގެންދިޔައީތަ؟ ހަމަ ގެންދިޔައީ ހަމަ. ފުރަތަމަ އިންފޮމޭޝަން މިނިސްޓްރީގަ އުޅެނިކޮށް ހަމަ އޮފީހުގައި އިންދަ ފުރަތަމަ ގެންދިޔައީ. ނޫން، ނޫން، ނޫން. އެއްވެސް ކަމެއް ނޫން. ހަމަ މި، ހަމަ ދާހެ މައުލޫމާތު ސާފުކޮށްލަން އެދެން އާންމުކޮށް އެމީހުން ގެންދާ ގޮތް އެއީ. ވަރަށް ރީއްޗަށް އެމީހުން ކައިރިވެސް ބުނާނެ މައުލޫމާތު ސާފުކޮށްލާ ދޫކޮށްލާނެ މި ހަމަ އެއްޗެއް އޮޅުން ފިލުވާލާށޭ މި ގެންނަނީ. ދެން އެދުވަހު އޮފީހުގެ އިންދައި ބްރާސްފަތި ދުވަހެއް އޮފީހުގެ އިންދަ ގެނެސް އެވާހަކަ ދައްކާ ދޫކޮށްލާ ޖެހިގެން އައި ހުކުރު ދުވަހުގެ މެންދުރު ކުރިއަށް ގެޔަށް ޖިޕު ގޮސް ދެން ގެނައި ތަހުގީގަށް. ގެނެސް ތަހުގީގު ކުރަން ވެސް ހަމަ އަލީ އަޙްމަދު އިނީ އިސްކޮށް. ކޮންމެއަކަސް މި އެ މައްސަލާގަ އަޅުގަނޑަކަށް ވެސް ވާނުވާއެއް ނޭނގެ. އެއީ ޓެރަރިޒަމްގެ މައްސަލައަކީ ދިވެހިރާއްޖޭ ގާނޫނު ބުނާ އެންމެ ބޮޑު ހުކުމް އަންނަ އެއް މައްސަލަ. އެހެންވީމަ، އަދި އެ ދުވަސްވަރަކީ ރާއްޖޭ، މާލޭގެ އެކި ތަންތަނުގަ ބޮން ގޮއްވި ދުވަސްވަރާ މި އެކަހަލަ މައްސަލަތަކާ ގުޅިގެން ބަޔަކު ބަންދުކޮށްފަ ވެސް ތިބި ދުވަސްވަރަކަށް ވާތީ ފުދޭވަރަކަށް ޖެހިލުންވި. ދެން އަނެއްކާ އެކަމާ ބެހޭ ފުދޭވަރަކަށް މި ގާނޫނީ މި އޮނިގަނޑު މި އޮންނަ ގޮތާ ގާނޫނަކީ ކޮބާކަމާ އެއިން އަހަރެންނަށް ލިބިދޭ ހިމާޔަތާ ރައްކާތެރިކަން މިކަންކަން ކޮންމެސް ވަރަކަށް އެނގޭ އެކަ އިންފޮމޭޝަން ދާއިރާގަ އެހެން މަސައްކަތް ކުރީމަ. އެހެންވީމަ އާންމުކޮށް މިއުޅޭ މީހަކަށް ވުރެ ތަންކޮޅެއް ބޮޑަށް އެ ދާއިރާއިން ހުރީ ރޯފިލާފަ. އޭރަށް ބަލާއިރުގަ. ދެން ފުދޭވަރަކަށް ޖެހިލުން ވެސް ވި އެއީ ކަމުގެ ބާވަތުން އެ ހުކުމެއް އާސި ކަމަށް ވަންޏާ އަންނާނެ ހުކުމް ވެސް އެބަ އެނގޭ ކަނޑައެޅިގެން. ދެން ކޮންމެއަކަސް އެ މައްސަލާގަ 15 ވަރަކަށް ދުވަހު ހަނދާންވާ ގޮތުގަ ޖަލުގަ ހައްޔަރުކޮށްފަ. ކޮންތާ ޖަލުގަ؟ އޭރު ހުންނާނެ މިހާރު ހުސެން އާދަމް ބިލްޑިންގު އެ ހުރިތާ ތިރީގަ ޖަލެއް. ހަމަ ވަރުގަދަ ޖަލެއް ހުންނާނެ ހަމަ އެތާގަ. މޭނާ ޖަލު ކަންނޭ ކިޔާނެ. އެ ހަމަ ފުދޭވަރަކަށް މީހުންނަށް އަނިޔާ އެތާ ހުންނާނެ ކުޑަގޮޅި ވެސް ހަމަ. ކުޑަގޮޅި ވެސް ހުންނާނެ، ބޮޑެތި ގޮޅި ވެސް ހުންނާނެ، ހަމަ މި އެންމެން އެއްތަނަކަށް ޖަމާކޮށްފަ ހެން ތިބޭނެ. ދެން ހަމަ އަނިޔާ ކުރުމުގެ ކަންތައް ފިޒިކަލީ އަނިޔާ ކުރާ ތަނެއް ހަމަ އެތަނަކީ. އެތަން ބަލާލާފަ ހަދާފަ ހުރި ގޮތުން ހަމަ ވަރަށް ރަނގަޅަށް އެނގޭ އެކަން. ދެން އެތަނުގަ އެހެން އެކި ފަހަރު އެހެން 15 ވަރަކަށް ދުވަހު ފުލުސް އޮފީހުގަ ބާންދަފާނެ، ގެންގޮސް އެތަނުގަ ބާންދަފާނެ، އެހެން 15 ވަރަކަށް ދުވަހު ތަޅުވާފަ. ދެން އަނެއްކާވެސް ދޫކޮށްލި، ދޫކޮށްލި އިރުގަ އަނެއްކާވެސް ނަސީބު ރަނގަޅުކަން ކުރި ހުރި ގޮތުން ކަންނޭނގެ ދެން ކުރީގަސް ހުރި ވަޒީފާ އަނެއްކާސް ލިބިއްޖެ. އެކަ މެދު ނުކެނޑޭތީ. ދެން އެހިސާބުން ފެށިގެން ހަގީގަތުގަ ސަރުކާރުގެ މި އަނިޔާވެރިކަމާ މިކަންކަމާ މެދު އަސްލު ވިސްނަން ފެށުނީ. އެއީ އެތަނުން ދިމާވި ބައެއް މީހުންނަށް އެހެން ކޮށްފަހުރި އަނިޔާޔާ ދެން އެމީހުންގެ ސްޓޯރީ އަޑުއަހާފަ ދެން ހަގީގަތުގަ މިކަމުން ސަލާމަތްވާނެ ގޮތެއް، މި މުސީބާތު ގައުމަށް އޭރު ޖެހިފައި މި މުސީބާތުން ސަލާމަތްވާނެ ގޮތަކަށް ވިސްނަން ފެށުނީ. އޭރު އަޙްމަދު އެތާ އިރު އެހެން މީހަކަށް އަނިޔާ ކުރާތަން ފެނުނުތަ؟ އޭރު އެތަން ހަދާފަ ހުންނަނީ ދެބަޔަކަށް. އެ ބޮޑު ގޮޅިއަކާ ހަމަ އެވަރު ތަންކޮޅެއް ކުޑަ ސައިޒެއްގެ ބޮޑު ގޮޅިއެކޭ މި ބުނަނީ ބޮޑު ކޮޓަރި ވަރު ވާނީ. ލަފާކުރެވޭ ގޮތުގަ އެތަނުގެ ސައިޒަކަށް ވާނީ ގާތްގަނޑަކަށް 20އަކަށް ފޫޓު، 15 ވަރަކަށް ފޫޓު. އެހާކަށް ވަރު ވާނީ. ދެން ކުރިމަތީގެ ތޭރި ޖަހާ. ދެން އެ ގޮޅީގެ ތެރެއިން ވަދެވެން ހުރި ހަމަ އެހާކަށް އެވަރަށް ތަންކޮޅެއް ކުޑަ ގޮޅިއަކަށް. ހަމަ ހޯލެއް ގޮތަށް ހުންނަ ތަނެއް. އެ ގޮޅީގެ ކަނުގަ ހުރި ގާތްގަނޑަކަށް މި 3 ފޫޓު، 6 ފޫޓުގެ ދަގަނޑު ގޮޅިއެއް. އެ މީހެއްގެ އިސްކޮޅު ހަމަ ކިރިޔާ ލިބޭނީ. ދެން ފުޅާމިނުގަ ހުންނާނީ 3 ފޫޓު ނޫނީ 2 ފޫޓު ބައިވަރު. ވަރަށް. 6 ފޫޓު ތިބުނީ އުސްމިން ދޯ؟ ނޫން، ނޫން، ނޫން. ދިގުމިން ފުޅާމިން. ފުޅާމިނުގަ 3 ފޫޓު ހަމަ ގައިމުވެސް އެވަރު ފުޅަ ދެން ވާނެ. ދިގުމިނުގަ އުޅެނީ 6 ފޫޓު. އުސްމިން ހުރީ ދެން ހަމަ އެތަނުގެ ސީލިންގާ ހަމަޔަށް އަރާފަ. ދަގަނޑު ތޭރި ޖަހާފަ ހަދާފަ ހުރި ތަނެއް. އެއީ މާ ބޮޑު ގޮޅީގެ ހަމަ ކަނުގަ ހުރި ކުޑަކުޑަ ގޮޅި. ދެން އެތާ އިންނަ މީހަކު ހީސްލާން ޖެހުނަސް ސީލާން ޖެހުނަސް ހަމަ ސީދާ އެ ތަނަށް އޭނަ އެ މި ފާހަނަ ކުރަނީ. އެއީ އެތަނުން ފެން ނުކުމެގެން ދާނެ ކާނެ ކަހަލަ ތަނެއް އެ ގޮޅީގެ މެދުން ހަދާފަ ހުރެ ފެން އެޅިގެން ގޮސް ކޮންމެސް ހިސާބަކަށް އޭތި ދާ ގޮތަކަށް. އެތަނުގައި މީހާ އޭރުވެސް އިނީ ޗޭނު ޖަހާފަ. އޭނައަކަށް ވާހަކަ ނުދެއްކޭ. އެ ގޮޅި ތެރޭގަ އަދި އޭނަ ޗޭނު. އެ ވާހަކައަކީ އަތާ ފަޔާ އެއްކޮށް ހަމަ ޗޭނު ޖަހާފަ. ދެއަތް އެއްކޮށްފަ، ކަރާ އެއްކޮށް، ދެން ވަރަކަށް ފިލްމުތަކުގަ މި ފެންނަ ކަހަލަ ގޮތަކަށް އޭނަގެ މި އެ ސިފަ ވެގެން ދަނީ. އަސްލު ދިވެހިންގެ ތެރޭ މި މޮޔަ މީހުން ހިލިހިލާ ޖަހާ ގޮތަކަށް ނޫން. ހިލިހިލާ ޖަހާފަ ހުންނަ މީހާ ގިނަ ފަހަރަށް ހުންނަނީ ފައިގަ ހިލިހިލާ ޖަހާފަ ގެންގޮސް ތަނެއްގަ އައްސާލާފަ. ނޫނީ މެދުހަށީގަ ތަދުނުވާ ގޮތަށް ހިލިހިލާ ޖަހާ ގޮސް ތަނެއްގަ އައްސާ. އެ އުސޫލަކުންނެއް ނޫން. އަތާ ފަޔާ އެއްކޮށް މީހާ ބަނދެވިފަ ހުންނަ ކަހަލަ ގޮތަކަށް އެ ގޮޅި ތެރޭގަ އޭނަ ހުރީ. އެ އަޅުގަނޑުމެންވެސް ދޭތެރޭ ތެރެއިން އެކަށް ބަލާލަން. އެކަމަކު ވަންނާކަށް ނުކެރޭ. އެއީ ތަނުގެ ދުވާ ނުބައި ވަހުން. އެހިސާބަށް ކައިރިވާކަށް ނުކެރޭ. އެއްގޮތަކަސް ނޭނގެ. އޭނަގެ އުމުރު އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ އޭރު ވާނީ ގާތްގަނޑަކަށް 27 ނުވަތަ 28 އަހަރު ވަރު. އެ 90އިގެ ކުރީކޮޅު ދޯ؟ އާ، 90އިގެ ކުރީކޮޅު. އޭނަ ގޮތަކަސް ވާހަކަ ދެއްކި އަޑެއް ނާހަމު. ވާހަކަ ހިޔެއްނުވޭ ދެއްކޭނެ ވެސް ރަނގަޅަށް. ދެން ފެނުނީ މިހެން ބޯ ޖަހާލާނެ، ދެން އަނެއްކަސް ހީލާނެ. ދެން އެކަހަލަ ހަރަކާތްތަކެއް އޭނަ ގެންނަނީ ދެން. އޭނަ ވެސް ދެން އެ އޮންނަ އުސޫލެއްގެ ދަށުން އެއްކަ ކާއެތިކޮޅު ލިބޭ. މީހަކު ވައްދާ އެތަނަށް ކާއެތި. އެކަހަލަ ގޮތަކަށް އެތަނުގަ ދެން ވަރަށް އެހެން ކަހަލަ ކަންތައްތަކެއް ދެން އެ ޚިޔާލަށް އަންނަނީ. ދެން އެ ހިސާބުން ފެށިގެން އަސްލު ވިސްނަން ފެށުނީ މި ވާ ގޮތް. ދެން އެހެން މަޑުމަޑުން އެ ކަންތައްގަނޑު ތެރެއަށް މިހެން ޚިޔާލު ގޮސް، ދެން މި ދީނީ މީހުންނަށް އެ ކުރާ ކަން އުނދަގުލާ ޖެއްސުމާ މިކަހަލަ ކަންތައްތައް ވެސް މަޑުމަޑުން އެ ޖަލު ތެރޭގަ އެހެން ބަންދެއްގަ އިނީމަ އެތަނަށް ވަންނާނެ، އަންނާނެ ތަފާތު ކުށްކުރުގަ ތަފާތު ކަންކަމުގަ އެތަނަށް ވައްދާ ތިބޭ މީހުން ތިބޭނެ. ދެން އެމީހުންނާ އެހެން ވާހަކަ ދައްކާލީމަ އެނގޭ މި ކަންކަން މި ދަނީ ކިހިނެއްކަން. ދެން އެހެން އުޅެމުން މި 90ގެ އަހަރުތަކުގެ ހަނދާން ވަނީ އަޅުގަނޑު ކޮއްކޮ އޭރު ސްކޫލުގަ އުޅެނީ. ކޮއްކޮ ބަންދުކޮށްފި. އެއްބަނޑު ކޮއްކޮ އަބްދުއްރަޝީދު. އޭނަ ބަންދު ކުރީ ސްކޫލް ތެރޭގަ ނެރުނު މަޖައްލާއަކަށް، އެހެން ނެރުނު އަނެއް ބުނަންޏާ ފޮޅިއެއް. ފޮޅިއަކާ ގުޅިގެން އެމީހުން އެ ގުރޫޕް އެއީ އެސްއެސްސީ ކުދިން؟ ނޫން، ނޫން، އޭރު އޭނަ ކިޔަނީ އަހުމަދިއްޔާގަ. އޭރު ގާތްގަނޑަކަށް އެ ސްކޫލުގެ ހައެއްކަ އަށެއްކަ ކުދިން ބަންދުކުރި އެ ކުލާ އެމީހުންނާ އެއްކޮށް އުޅުނު. އެއީ މި ހިންމަފުށީ ޖަލު ރޯކޮށްލީ އެމީހުން ޖަލުގަ ތިއްބަ. ދެން އަޅުގަނޑަށް ތާރީޚު ހަނދާން ނެތުނީ އެކަމަކު މިހާރު އަނެއް ވިސްނާގަން އެނގޭނެ ކޮން ދުވަސްވަރެއްކަން. ޖަލު ރޯކޮށްލީ ކޮން ދުވަސްވަރެއްގަކަން. 95 ވަނަ އަހަރު ހީވަނީ. 95ގަ ދޯ؟ އެ ހިސާބު އެހެންވީމަ 90ގެ އަހަރުތައް މެދުތެރޭ އެ ހިސާބަށް އެ ދިމާވަނީ. 95ކަން، 98ކަން މަށަކަށް. 90ގެ އަހަރުތަކުގެ މެދުން ތެރޭ ނޫނީ ފަހުކޮޅު އެ ހިސާބުން ދުވަހަކަށް ދިމާވަނީ. ދެން އޭނަ ބަންދު ކުރީމަ، ދެން އަދި ވަކިން ބޮޑަށް މިކަމާ ދޭތެރޭ. އޭނަ ބަންދު ކުރީ ކީކޭ ކިޔާފަ؟ އޭނަ ބަންދު ކުރީ ސްކޫލުގަ ހިނގާ ކަންތައްތައް، ދެން ވިޔާނުދާ ކަންތައްތަކާ މިއެއްޗި އެމީހުން އެއްކަ ފުޅިއެއްގެ ސިފާގަ އާއްމުންނާ ހަމައަށް އޭތި ނެރެން ފެށި. ދެން އެކަމާ ގުޅިގެން ކޮންމެ، އޭނަގެ ވެސް އެހެން ހުއްޓަސް މި ވަރަށް މިނިވަން ޚިޔާލުގެ މީހެއް އޭނައަކީ. ކޮންމެ ކޮންމެ ގޮތެއް ވަރިހަމައެއް ނުވާނެ. އަޅުގަނޑު ވެސް ވާ ގޮތަކީ ކޮންމެ ކޮންމެ ގޮތެއް ވަރިހަމައެއް ނޫން. މީހަކު އަދި ކޮންމެ އެއްޗެކޭ ބުންޏަސް އެއްޗެއް ގަބޫލެއް ވެސް ނުކުރެވޭނެ. އޭގަ ދެކޮޅު ބަލާފަ ނޫނީ. އަނެއްކާ މީ ހަމަ ބޮޑު މީހަކު ނޫނީ ކަމުވޮށިގެންވާ މީހަކު އާސް ބުންޏަސް ހަމަ ބޯޖަހާލާފަ އާދެ ލައްބަ ނުވެސް ކިޔޭނެ. އެކަހަލަ ވިސްނުމެއް ޚިޔާލެއް ނުވެސް ހުރޭ އޭރުވެސް މިހާރުވެސް. ދެން މީނަ ބަންދުކުރުމާ ގުޅިގެން އަނެއްކާ ބޮޑަށް މީގެ ތެރެއަށް މި ދެވުނީ. ދެން އޭނަ ޖަލުގަ އެހެން ބާންދަ ބާންދާ ދޫކޮށްލިއިރުގަ އޭނަ ހުރީ ތަންކޮޅެއް ދީނީ ވިސްނުމެއްގަ. ދީނީ ކަންތައްތަކުގެ މީހުންނާ ކަންނޭނގެ އެކޮޅުން ބޮޑަށް ދިމާވެފަ އޭނަ ހުރީ. ދެން އެމީހުންނާ އެއްކޮށް އެހެން އުޅެ ދެން މާލެ ތެރޭ ގޮސް މި ދީނީ މީހުންނާ އެއްކޮށް ބޮޑަށް އޭނަ އުޅެފަ ދެވިފަ ހުރީ ދެން. މިހެން އުޅުމުގެ ތެރޭ ދެން އަނެއްކާ އޭގެ ފަހުން މި އައީ އެއްކަލަ މި ދީނީ މީހުން އެއްކަ ޗިލީ ސޯސް ލާފަ ތުނބުޅި ބޭލުމާ މިކަހަލަ ދުވަސްވަރެއް މި ދިޔައީ. ދެން އޭގެ ފަހުން ޝޭޚް ފަރީދުމެން ކިޔަވައިގެން އައިސް އާއްމުންގެ ތެރެއިން އެމީހުން ނުކުމެ ތަންކޮޅެއް ވަރުގަދަޔަށް ދީނީ ކަންތައްތައް ފަށާގަނެވުނު ދުވަސްވަރެއް ދެން މި އައީ. ދެން ހަމަ އެ ދުވަސްވަރު މި އެކަ ދީނީ މީހުން ތަންކޮޅެއް ގިނައިން ފޮތްލިޔެ މިކަހަލަ ކަންތައްތައް ކުރަން ފެށި ދުވަސްވަރެއް ވެސް އޭގެ ތެރޭގަ މި ފެށިގެން އައީ. އެ ދުވަސްވަރު އަނެއްކާ ސަރުކާރަށް މި އެމީހުން ލިޔާ އާޓިކަލެއް ނޫނީ ފޮތެއް އެއްޗެއް ފޮނުވިސް ފާހެއް ވެސް ނުކޮށްދޭ. ވަރަށް ހަރުކަށި ގޮތަކަށް މި އެކަން އޮންނަނީ. އެހެން އުޅުމުގެ ތެރޭގަ ވީގޮތަކީ މި ޚާއްޞަކޮށް ފާހަގަކޮށްލަން ޝޭޚް ފަރީދު ވަރަށް ބޮޑަށް މި ރާއްޖެ މި ބަދަލުކޮށްލުމުގަ ވަރަށް މުހިއްމު ރޯލެއް އަދާ ކުރި ހަގީގަތުގަ. ވެދާނެ ދެން އެމީހުންނަށް ވެސް އެކި ފަހަރުމަތިން ލިބިފާ ހުރި އަނިޔާތަކާ ދީނީ އިލްމުވެރިންނަށާ ޝޭހުންނަށް ދޭ އަނިޔާތަކާ ހުރެ ދިމާވި ކަމެއްގަ ވެސް ވަރަށް ގިނަ ދީނީ ފޮތްތަކެއް ލިޔެފަ އަޅުގަނޑަށް ދިން. ދިނީމަ އަޅުގަނޑު އެއްޗެހި ޗާޕްކޮށްގެން ހަމަ އާއްމު ކުރީ. މުޅި ރާއްޖެއަށް އޭތި އާއްމު ކުރީ. އޭރު އެ ނަގަންޖެހޭ ހުއްދައެއް ވެސް ނުނަގަ. ދެން އަޅުގަނޑަށް ވިސްނުނީ އެއީ ހުއްދަ ނަގަން ނުޖެހޭނެ ކަމެއް ގޮތުގަ ހަގީގަތުގަ. ދީނީ ކަންކަން އެހާ ބޮޑަށް ހިފެހެއްޓުން އެއީ އަޅުގަނޑުގެ ސިކުނޑިއަށް މާ ގަބޫލު ކުރެވޭ ކަމަކަށް ނުވި. ދެން އަނެއްކާ އެ ކޮންމެ ގޮތެއް ވެސް އެ ޝޭހުންނަކީ ބޭރުން ކިޔަވައިގެން އައިސް އަޅުގަނޑުމެން މާ ތަންދޮރު ދަންނަ މާ ރަނގަޅު މީސް މީހުން. ދެން ހަމަ އެ ދުވަސްވަރު މައުމޫނު އެކި އެކި މަޖައްލާތަކުގަޔާ ޓީވީގެ އެކި އެކި ޕްރޮގްރާމްތަކުގަ ވާހަކަ ދައްކާ ވާހަކަ ފާހަގަކުރެވެން ފެށީ މައުމޫނު ދައްކާ ވާހަކަ، ދީނީ ގޮތުން ދައްކާ ވާހަކަ ދެކޮޅު ނުޖެހޭކަން. އެހެންވީމަ، ހައްތާވެސް އެއްކަ ހިތުގަ މި އުފެދޭ ރުޅިގަނޑު ހައްތާ ދިޔައީ ބޮޑުވަމުން އަސްލު ހަގީގަތު. އެއީ، އޭނާ މި ސަރުކާރު ހިންގުމުގެ ދާއިރާގައި އޭނާ އަދި ކޮންމެ ގޮތަކަށް ކަންތައް ކުރިޔަސް މި ދީނާ ކުޅެން އޭނާ މާބޮޑަށް މަސައްކަތް ކުރި. ދީން އޮޅުވާލުމަށް މާބޮޑަށް މަސައްކަތް ކުރި. ކުރީގަ ވަކި ގޮތަކަށް ބުނެ ފަހުން އެގޮތް އަނެއްކާ މުޅިން ބަދަލުކޮށްލާފަ، އެހެން ގޮތަކަށް ބުނެ މިކަހަލަ ކަންތަކެއް ކުރަން ފެށީމަ ހައްތާ އިތުރަށް ދިޔައީ އެއްކަލަ ހިތުގަ އުދާސްގަނޑު ބޮޑުވަމުން. ދެން މި އައީ 2000ގެ އަހަރުތައް. 2000ގެ އަހަރުތައް ފެށިގެން ގޮސް ހަމަ މިކަންތައް ހަމަ ޕްރިންޓް ކުރުމާ މިކަންކަން ހަމަ ކުރިއަށް ގޮސް އާއްމުންނަށް މި ދީނީ ހޭލުންތެރިކަމާ އެއްޗެހި އިތުރު ކުރާނެ ލީފްލެޓްތަކާ އެއްޗެހި ދީނީ އެކި އެކި ދަންނަ ބޭކަލުން ލިޔެފަ ދިނީމަ އެ ޕްރިންޓް ކުރުމާ އެ ބެހުމާ މިކަންކަން ކުރަން ފެށި. ފަށައިގެން ދެން މި 2000ގެ މެދުތެރޭ މިއައީ އެއްކަލަ އިސްލާހީ އެޖެންޑާގެ ކަންތައްތައް. 2005، 2000ގެ މެދުތެރޭ ވާހަކަ. އެ ވާހަކަ 2000ގެ، 2001 ދެން މިބުނީ 2000ން 2011އާ ދޭތެރޭގެ މެދުތެރޭގަ 2005 ހިސާބުގަތާ، 4 5 ހިސާބުގަތާ މި ކަންކަން މި ބޮޑަށް އައީ. ދެން އޭގެ ތެރެއިން ވެސް އަޅުގަނޑު މިހާރު މި ވާހަކަ މި ދައްކާއިރުގަ 91ން ފެށިގެން އަޅުގަނޑު އެބަހުރި ތަފާތު ހަ ފަހަރު، 2000 މައުމޫނު ވެރިކަން ވެއްޓުމާ ހަމަޔަށް ތަފާތު ހަ ފަހަރެއްގެ މަތިން ޖަލުގަ އެކި ކަންކަމާ ދިމާވެ ޖަލަށް ލާ ހަމަ ފިޒިކަލީ ވަރަށް ބޮޑެތި އަނިޔާތަކެއް ކޮށްފަ. ދެން އޭގެ ތެރެއިން ފާހަގަކޮށްލަން ޖެހޭ 1990ގެ، 93 ކަންނޭނގެ، ތިނެއް ހަތަރެއް ހިސާބުގެ ހަނދާން ވަނީ ބޮޑަށް. އަޅުގަނޑު ޖަލަށްލީ މި އަޅުގަނޑު ޕްރިންޓު ކުރާ ތަނުން ހެދި ލިޔުމެއްގެ މައްސަލައަކަށް. ޖަލަށް ލާފަ އަޅުގަނޑު އޭރު އިނީ، އޭރު ހުރީ މާފުއްޓަށް ޖަލު ބަދަލުކޮށްފަ. ދީނީ ލިޔުމެއްތަ؟ ނޫން، ނޫން. އެއީ ސަރުކާރުގެ އޮފީހަކުން ހަމަ ސަރުކާރުގެ މުވައްޒަފަކު ހަމަ އެ އޮފީހުގެ ވެރިޔަކު، ވެރިންގެ ފެންވަރުގެ މި ބޭފުޅަކު އައިސް އަޅުގަނޑާ ހަދަން ހަވާލުކުރި އެއްޗެއް. އެ އޮފީހުގެ ވަރަށް ގިނަ ފާޑުފާޑުގެ ލިޔުންތައް އަޅުގަނޑު ތައްޔާރު ކޮށްދެން އެމީހުން ބުނީމަ. އެ ޕްރިންޓް ކުރާތީވެ، ޑިޒައިން ކުރާތީވެ، އެމީހުން ބުނާ ގޮތަށް އެކަން ކޮށްދޭ. އެއީ ސްކޫލެއް، ސަރުކާރު ސްކޫލެއް. ދެން އޮފީހުގަ އުޅޭ ވެރިޔަކު ނޫނީ އެ އިސްކޮށް އުޅޭ މީހަކު އެކަހަލަ ކަމެއް ވާމަ ދެން ވާނެ ގޮތަކީ އެކަން ކޮށްދެވޭނެތާ އެމީހުން އެބުނާ ގޮތަކަށް ދޯ. އެކަން ކޮށްދިނީ، ކޮށްދިނީމަ މީނަ، މި މީހާ އޭތި އަމިއްލައަށް މީތި ބަދަލުކުރި. ބަދަލުކޮށްފަ ސަރުކާރުގެ އެހެން އޮފީހަކަށް އޭތި ހުށަހެޅި. އޭނާ އަމިއްލަ އެއްޗިހިތަކެއް އޭގަ ލިޔެފަ، އެ އޮފީހުގެ އެންމެ އިސް މީހަކަށް ސޮއިވެސް ކޮށްފަ. އެތަނުގެ ތައްގަނޑުވެސް ވަގަށް ޖަހާފަ. ޖަހާގެން މިކަން ބެލި ބެލުމުގަ ވީގޮތަކީ އެ ލިޔުން ތައްޔާރުކޮށްފަ އޮތީ އަޅުގަނޑުމެންގެ ޕްރިންޓު ކުރާ ތަނުން. އެއީ އަޅުގަނޑުމެން ކުރާ މަސައްކަތް ދޯ، ލޭއައުޓް ހެދުމާ ޑިޒައިން ކުރުން. ދެން އެކަންތަކުގަ އޭނަޔާ އަޅުގަނޑާ ވެސް ޖަލުގަ އުޅުނީ އެ ދުވަސްވަރު. ދެން ކޮންމެއަކަސް އަޅުގަނޑު އެ މައްސަލައިގަ މި ސާބިތެއް ވެސް ނުވި. އެކަމު އެފަހަރު އަޅުގަނޑު ދުށީމު ޖަލުގަ މީހުންނަށް ހަމަ ފިޒިކަލީ އަނިޔާ ކުރާތަން. އޭރު ހުރީ އެކަ މި މާފުށީގެ އެކަ ބޮޑެތި މަސްގުދަންތައް ހުރި ތަނުގަ ޖަލު ހަދާފަ ގޮޅީގަ ތިބި. އޭރު އަޅުގަނޑު ހުރި ގޮޅީގަ ވެސް އޭރު ހުރި 105 މީހުން އޭރު ތިބި. ދެން އެތަން ހަދާފަ ނުގެން، މާބޮޑު ތަފްސީލަކަށް ނުދިޔަސް ހީވަނީ އަނެއް ބޮޑު މަސްގުދަނެއް ގާތްގަނޑަކަށް ދިގުމިނުގަ އުޅޭނެ އެ ގުދަނުގަ 100 ވަރަކަށް ފޫޓު. އެވަރުވެސް ދިގު ކަންނޭނގެ ވާނެ، ފުޅާމިން އުޅޭނެ 50ކަށް ފޫޓު. އެތަނުގަ 100 ކޮންކްރީޓް ބެޑު، 110 ކަން ފަހެއް ކަންނޭނގެ ހުރޭ ކޮންކްރީޓް ބެޑު ހަދާފަ. ދެން އެއްކޮޅުގަ ތިން ފާހާނަ، އެއީ 105 މީހުން 10 މީހުންނަށް ވާވަރަށް ބޭނުންކުރަން ހުންނަ ތިން ފާހާނަ. ދެން ކުރިމަތީގަ އެއްކޮށް ތޭރި ޖަހާފަ. ދެން އެތަނުގަ އުޅުނު ދުވަސްވަރުގަ އެހެން ބޭރަށް ނެރޭ ނެރުމުގަ ފެނޭ ހަމަ މީހުންނަށް ހަމަ ފިޒިކަލީ ބޮޑެތި އަނިޔާތައް ކުރާތަން. އެ ދުވަސްވަރު އަޅުގަނޑު ދުށީމު އެދުވަހު އޭރު ނެރޭނެ ކޮންމެ ހުކުރު ދުވަހެއްގަ މޫދަށް، މޫދުވެރި. 10 މީހުންގެ ގުރޫޕެއް، އަށް މީހުންގެ ގުރޫޕެއް، އެގޮތަށް އެހެން ނެރެމުންދާނެ. އެހެން ނެރޭނެ އެމީހުންނަށް ފާހަގަކުރެވޭ ބައެއް ވެއްޖިއްޔާ ތިބޭނެ. ގިނަ މީހުން ތިބޭނެ ބިޑި އަޅާފަ. މޫދާ ހަމަ ގެންދެވެންދެން ބިޑި އަޅާފަ ތިބޭނީ. ދެން އެހެން ގެންދިޔަ ދުވަހެއްގަ އަޅުގަނޑު ދުށީމު، އަޅުގަނޑުމެންނާ އެއްކޮށް ދިޔަ މި ގައިދީއެއް އެއީ. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ އޭނައަކީ ހޯރަފުށި މީހެއް. އޭރު އޭނަގެ އުމުރު އުޅޭނީ ގާތްގަނޑަކަށް 35ކާ 40އާ ދޭތެރޭގަ އުމުރު. އަޅުގަނޑު ދުށިން އޭނަގެ އަމިއްލަ އަތުން ގޮނޑުދޮށުގަ ވަޅެއް ކޮނެފަ. އެކޮޅުކޮޅުން އޭނަ އެ ވަޅަށް ބާލާފަ، ތިން ސިފައިންގެ މީހުން ވެގެން އޭނަގެ ގައިގަ ތެޅިތަން. އޭރު އޭނަ، އަޅުގަނޑު އޮތީ މޫދުގަ، ހަމަ ގޮނޑުދޮށުގަ މިކަމެއް މި ހިނގީ. ދުވާލު ހަމަ. އަޅުގަނޑު އޮތީ މޫދުގަ ހަމަ ވަރަށް ކާރި ގާތްގަނޑަކަށް އަޅުގަނޑާ އެ މަންޒަރާ އެ ހާދިސާ ހިނގާދިޔަ ތަނާ ދޭތެރޭގަ އުޅޭނީ ގާތްގަނޑަކަށް 40ކަށް ފޫޓު. އެ ގާތްގަނޑަކަށް މީގެ ޑަބަލް ނެ. މީގެ ޑަބަލް ހަމަ ވަރަށް ކާރިތާ 40ކަށް ފޫޓު ވީމަ. އަޅުގަނޑު ދުށިން އެ މަންޒަރު. ދެން އެހެން ތެޅީ ކޮން ބައެއްކަމެއް އަޅުގަނޑަކަށް ނަމެއް އެހެން ދަންނަވާކަށް ނޭނގެ އެހާ ކުރީގެ ކަމެއް ވީމަ. ޔުނީފޯމުގަ ހަމަ ތިބި. އެހެން ތިބި ހަމަ ޔުނީފޯމުގަ. ދެން އަދި ހަމަ އަތުންނާ ފައިންނާ އެމީހުން ގެންގުޅޭ ދަނޑިބުރިންނާ ހަމަ އެގޮތަށް އޭނަ ތެޅި އޭނަ މޫދަކަށް ނުވެސް ބާލާ ހަމަ. އޭނަ ހަމަ އަނިޔާ ކުރި ހަމަ އެތާ. އޭނަ އޮތީ ބޯ. ބޯކޮޅު އޮތީ ވަޅު ތެރޭގަ، ދެފައިކޮޅު ހުރީ މައްޗަށް. ގާތްގަނޑަކަށް އޭނަގެ މި އެކޮޅުކޮޅުން މީހާ ޖެހި، އެ ވަޅުގެ ފުންމިނު ގުޅެނީ ގާތްގަނޑަކަށް 3 ފޫޓު ވަރު. އެހެންވެ، 3 ފޫޓު ވަޅަކަށް އޭނަ އެކޮޅުކޮޅުން ބޭލީމަ އޭނަގެ މެޔާ ހަމައިން ފެށިގެން ނޫނީ ފޫޅުން ހިސާބުން ފެށިގެން މަތި އޮންނާނީ މައްޗަށް، ބޯކޮޅު އޮންނާނީ ދަށަށް. އޭނަ ލައްވާ ކޮނުވީ ވެސް އެ ވަޅު. އަޅުގަނޑު ހަމަ ދުށިން ހަމަ އެ ގައިދީ. އެ ގައިދީގެ އަތް ގޮޅީގެ ތޭރިތަކުންގެ ބޭރަށް ނެރެ މި ކޮނޑުހުޅު ނައްޓާލިތަން. އަތް ބޭރަށް ނެރެ މި އަތް އަނބުރާލާ ކޮނޑުހުޅުން، އޭނާގެ ކޮނޑުހުޅުން އަތް ނައްޓާލި މަންޒަރު އަޅުގަނޑު ދުށި. އެ އަތަށް ފަރުވާއެއް ނުކުރެވި އޭނަ އަތް މި އޮރިޔަށް ކަހަލަ ގޮތަކަށް އަތް ތެދު ނުކުރެވި، މިކަހަލަ ގޮތަކަށް ގޮޅި ތެރޭގަ އޭނަ ރޮމުން އުޅުނު މަންޒަރު އަޅުގަނޑު ދުށީ ހަފްތާއެއް ވަންދެން. ހަމަ އެއްގޮޅީގަ. އޭނަގެ ނަން ވެސް އޮޅުންފިލުވާލެވިދާނެ. އަޅުގަނޑަށް ހަނދާންވާ ގޮތުގަ އޭނަޔަކީ އެއީ ހޯރަފުށިން ކުޑަކުއްޖަކު މަރާލާގެން ޖަލަށް ލާފަ ހުރި މީހެއް އެދުވަސްވަރު. މަގުމަތީގަ ކުޅެން އިން ކުޑަކުއްޖަކު ގައިގަ ވަޅިއަޅާ މަރާލި މީހެއްކަމަށް މީހުން ބުނާ މީހެއް އެއީ. ދެން ގޮޅިތެރޭގަ އޭނައަކީ ވެސް އަނެއްހެން މީހުންނާ މާގިނަކޮށް ވާހަކަ ދައްކާ މީހެއް ނޫން. ދެން މީހުން ބުނަނީ އޭނަ ސިކުނޑީގެ މައްސަލަތަކެއް ވެސް އޭރު ހުރިކަމަށް. ދެން ހަމަ އޭނަޔަށް އެހެން ހަމަ ފެން ޖެހުމާ، އެ ހަމަ ހޮޅިން ޕްރެޝަރުގަ ފެން ޖެހުމާ، ދެން އެކަހަލަ އެތައް އަނިޔާއެއް ކުރާ މަންޒަރު ދުށީމު ހަމަ. ހަމަ ލޮލުން ދުށިން ހަމަ. ދެން ހަމަ އެހެން މި މޫދަށް އެހެން ނެރުނު ދުވަހަކު ދުށީމު ހަމަ އެއްކަލަ ރުއްރުކުގަ ބިޑިއަޅާފައޭ ކިޔާ ގޮތަށް ދެމީހަކު ރުކެއްގަ ބިޑިއަޅާ ހުރި މަންޒަރު ވެސް. އެއީ ކޮން ބައެއްކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. ދެން ހަމަ އެއްކަލަ ހިތުގަ މި އުފެދޭ މިކަންކަމާ ގުޅިގެން މި އުފެދޭ އުދާސްތައް ބޮޑުވަމުން ގޮސް، ދެން މި 2000ގެ އަހަރުތަކަށް އެޅިގެން މީތި މި ބޮޑުވެގެން މި ދިޔައީ ހަގީގަތުގަ. އޭގެ ޒާތުގަ މައުމޫނަކީ، މައުމޫން އަބްދުލް ގައްޔޫމް އެ ނަން ކިޔާތީވެ އައި ރުޅިއެއް ނޫން އެއީކީ. ހަގީގަތުގަ އޭނަގެ އަމަލުތަކާ އޭނަގެ އަނިޔާވެރިކަން ލޮލަށް ފެނި އަތުން ހިފާ މީހުން ކިޔާދިނުމާ މި ހުރިހާ ކަންތައްތަކެއް ދިމާވެފަ ހުރީމާ މި އައި ރުޅި ހަގީގަތުގަ. އޭނަޔަކީ ގައުމެއްގެ ވެރިޔަކަށް ހުންނަން އެކަށީގެންވާ މީހެއް ނޫންކަން އޭރުވެސް އެނގޭ. އެވަރު މާ އަނިޔާވެރި ޖައްބާރެއް އޭނަޔަކީ. މާ ނުލަފާ މީހެއް އޭނަޔަކީ. ދެން މި ރަނގަޅު ވާހަކައެއް ސީދާ މައުމޫނެއް ނޫން ގޮސް އަނިޔާ ކުރީކީ. މައުމޫނު މީހަކު ގަޔަށް ޖަހާތަނެއް ނުވެސް ދެކެން. އެކަމަކު އޭނައަކީ ގައުމުގެ ރައީސްކަމަށް ވާތީ، ހުރިހާ ކަމެއް ހިންގަން ހުރި އެންމެ އިސް މީހަކަށް ވާތީ، ދީނީ ކަންތަކާ ބެހޭ އެންމެ އިސް މީހަކަށް ވާތީ، ފުލުހުންނާ ސިފައިންގެ އެންމެ އިސް މީހަކަށް ވާތީ، އޭނަ އުފުލަން ޖެހޭ ޒިންމާތަކެއް އޭގަ ވާނެ ކަމަށް ގަބޫލު ކުރަން. އެހެންވީމަ އޭގެ އޭނަ ޒިންމާ ނަގަން ނުޖެހޭނެ، މި ސަލާމަތްވާނެ ހަމަ އެއްވެސް ގޮތެއް ނޯންނާނެ. ދެން މިއައީ މާބޮޑަށް ސިޔާސީ ހަލަބޮލިކަމެއް މިއައީ. އޭގެ ތެރެއިން ދީނީ ކަންކަމާ ސިޔާސީ ކަންކަމާ އެއްވެގެން މި ޕްރެޝަރުގަނޑު މިއައީ އަސްލު. ދެން މައުމޫނުގެ އިސްލާހީ އެޖެންޑާ އިއުލާނު ކުރުމާ ގުޅިގެން ޖޫން މަހު ތެރޭގަ 2004ގައި ހަނދާންވަނީ. ކުއްލިއަކަށް މީހުންނަށް މި މިނިވަންކަމެއް ލިބުނުހެން މި ހީވި ބޭނުންހާ ވާހަކައެއް ދެކެވި މިހާރު އެއްވެ ތަންތަނަށް އެއްވެ މިހެން ޚިޔާލު ބަދަލުކޮށްލާ އުޅުމުން ކޮންމެސް ވަރެއްގެ މިނިވަންކަމެއް ކުއްލިއަކަށް ލިބިގެން ދިޔައީ. އެކަމަކުވެސް މީހަކަށް ނުކެރޭ ހަމަ މާބޮޑު އެއްޗެކޭ ބުނާކަށް. މީހުންނަށް މި ހީވީ ދެން މިއޮތީ މިނިވަން ވެފައި. ވަރަށް ރަނގަޅޭ، ވަރަށް ހެޔޮފުޅޭ. އެކަމަކު އަޅުގަނޑުގެ ހިތަށް އަރާ އޭރުވެސް އޭނަ މީގެ ނުބައި ރޯލެއް ކުޅޭނެ. އޭނަގެ އަމަލުތައް ހުރި ގޮތުން ވަރަށް ރަނގަޅަށް އެކަން އަޅުގަނޑަށް އެނގޭ. މައުމޫނުގެ އަމަލުތައް ހުރި ގޮތުން. ހިތަށް އެރީ މިވަރަކުން އަދި މިކަމެއް ނުވާނެ. ހަމަ މީނަ ޖެހޭނީ ހަމަ މީނަގެ ސައިޒަށް ކަނޑާލާށޭ ހަމަ. ހިތަށް އަރާ މި މިނިވަން ބަހުސްތަކު ތެރެއިން އަޅުގަނޑަށް ހީވަނީ ދެވަނަ މިނިވަން ބަހުސްހެން އެއީ ޣިޔާސުއްދީނުގަ ބޭއްވި. އޭރު އެއްވެސް މީހަކު އެދުވަސްވަރަކު އެވަރަށް މިނިވަންކަން ލިބުނީމާވެސް މައުމޫނު ދިމާޔަކަށް ނުވަތަ އެ ވެރިޔަކަށް ހުރި މީހަކާ ދިމާޔަކަށް ނުކެރޭ ތިމަންނަމެންނަކަށް އެއްގޮތަކަސް ކަމަކު ނުދޭ މަނިކުފާނު އިސްތިއުފާ ދޭންވީ ނޫންހޭ. އެހެން ރީތިކޮށް ބުނެލަން ވެސް. އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑޭ އެކަން ކުރާނީ. މީ ރަނގަޅު ޗާންސެކޭ މި ލިބެނީ. މިހާރު ބަދަލަކަށޭ މި ތައްޔާރުވަމުން މި ދަނީ. އެހެންވީމަ، ސީދާ އަޅުގަނޑު ބުނީ، ކަލޭ ކަމަކު ނުދޭ، ކަލޭ ފައިބާށޭ. އަހަރެމެން ކަލޭ ބަލައެއް ނުގަންނަމޭ. ރީތި ގޮތަށް ވާހަކަ ތިމަންނަމެން އަހަރެމެން އެންމެން ބޭނުންވަނީ މައުމޫނު އިސްތިއުފާ ދޭށޭ. އިނގިރޭސި ބަހުންނާ ދިވެހި ބަހުންނާ ޖަހާފަ އަޅުގަނޑު ކޮއްކޮ ދެމީހުން ވެގެން އެކަން ކުރީ ޣިޔާސުއްދީން ސްކޫލުގަ. އޭގެ ފަހުން މީހުންނަށް މި ބުނަން ކެރެނީ އިސްތިއުފާ ދޭށޭ، އަނެއްކަމެކޭ ކަމަކު ނުދޭ. އޭގެ ފަހުން، އޭގެ ކުރިން ދުވަހަކުވެސް މީހަކު ނުބުނާ. ރާއްޖޭގެ ތާރީޚުގަވެސް މައުމޫނުގެ ދިގު 30 އަހަރު ވެރިކަމުގަވެސް މީހަކު ނުހުންނާނެ ސިއްރުންވެސް ފާޅުގަވެސް ބުނެފަ. އިސްތިއުފާއޭ ބަސްވެސް ނޯންނާނެ ކިޔާފަ. ފޮތަކުން ވެސް ނުފެންނާނެ. މަޒުމޫނަކުން ބެނާއެއް ނެގި. ދެން އޭގެ ސަބަބުން ހަގީގަތުގަ އޭނަގެ ހިތުގައި ރުޅިވެރިކަން އިންތިހާ ބޮޑުވެގެން އަޅުގަނޑުމެންނަށް އަނެއްކާ ޖެއްސުން ކުރަން ފެށި. އަޅުގަނޑު ޕްރިންޓް ކުރާ ތަން ބަންދުކޮށް އެތާ ހުރި ސާމާނުތައް ފުލުސް އޮފީހަށް ގެންގޮސް އެ ހުރިހާ އެއްޗެއް ޗެކްކޮށް، އެ ގައުމުގެ ތެރެއިން އުފެދިގެން އައި ކަމެއް މި އޮގަސްޓު 12 13އަކީ. ހަމަ އެ ދުވަސްވަރު އެ އަހަރުގެ ތެރޭގަ އުފެދިގެން މި އައީ. އެކަން މި ދިމާވި ގޮތަކީ، ހަގީގަތުގަ މި ކަމުގަ އަޅުގަނޑުމެން އަދި މިހެން ފްރޮންޓް ލައިނުގަ ތިއްބަސް ވަރަށް ގިނަ ރައްޓެހިންނާ އެކުވެރިންނާ މީހުންގެ އެހީތެރިކަން ލިބިގެން މިކަން މިކުރީ. އެމީހުންނަކަށް ނުކެރޭ މި މައުމޫނަކީ ނުލަފާ މީހެއްކަން އެނގޭތީވެ، ފްރޮންޓް ލައިނަށް ނުކުމެ އެއްޗެކޭ ބުނާކަށް، ކަމެއް ކުރާކަށް. އަޅުގަނޑު ހިތަށް އެރީ މިކަން ކުރާނަމޭ. މަރުތާއޭ ވާނެ ބޮޑުވަރަކަށް. އެއްވަރު ބޮޑުވަރެއްގަ ހަމަ ވާނެތާ ހިތަށް އަރާ ހަމަ ފްރޮންޓް ލައިނަށް ނުކުމެގެން މިކަން ކުރީ. ދެން އަޅުގަނޑު ރައްޓެހިން ކައިރި ވެސް ބުނަން މިހެން އުޅެނިކޮށް ބަންދެއް ވެއްޖެއްޔާ ކިހިނެއްހޭ ހަދާނީ. އެ އަދި އޮގަސްޓު 12 ނާދޭ އޭރަކު. އެމީހުން ބުނީ، އަހްމަދު މިފަހަރު ހީނުކުރާތި އެކަނި ކަމަށް ތި ހުރީ. ތިމަންނަމެންނަށް ވެސް ހެދުނު އެއްޗެއް ހަދާނަމޭ. ވާހަކަޔަކީ، މައުމޫނު ނޭވާލިޔަކަ ނުދޭނަމޭ. ކޮންމެސް ކަމެއް ކުރެވޭނެ ނޫން ހެއްޔޭ އަދި އަހުމަދު ތި ކުރާ ގޮތަށް ނުކުރެވުނަސް. ދެން ވަރަށް ބޮޑު ހިތްވަރެއް ލިބުނު. މީގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކުރަން އޭރުގަ ސަރުކާރުގަ ތިބި މަޖިލީހުގެ ބައެއް މެމްބަރުންގެ ވެސް ވަރަށް ބޮޑެތި މި އެހީތެރިކަމެއް ލިބުނު އަޅުގަނޑުގެ މަސައްކަތަށް. މި ހާއްސަކޮށް ދެން ނަން ވެސް ބުނެދާނަން. އިބުރާގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ލިބުނު. އާޓިކަލްތައް ލިޔުމާ، ޚިޔާލު ދިނުމާ، ކަންކަން ކުރާނެ ގޮތް، ރަނގަޅު ގޮތް ވިސްނަދިނުމާ، ގާނޫނީ ގޮތުން އެކަން އޮންނަ ގޮތް ބުނެދިނުމާ، ވަރަށް، ވަރަށް، ވަރަށް ބޮޑު މަސައްކަތެއް ކޮށްދިން އިބުރާ. ވަރަށް އުފާވޭ، ވަރަށް ޝުކުރުވެރިވަން އެކަމަށް. ދެން އަޅުގަނޑުމެން ބަންދުކުރީ އޮގަސްޓު 8ގަ. އޮގަސްޓު 8 ވަނަ ދުވަހު އަޅުގަނޑުމެން ބަންދުކުރީ. އަޅުގަނޑާ އަޅުގަނޑު ކޮއްކޮޔާ، ދެން އަޅުގަނޑުމެންނާ އެއްކޮށް ކެމެރާމަނަކު އުޅުނު ފިރުޝާނުއާ ހުސެންއާ. ބަންދުކޮށްފަ އަޅުގަނޑުމެން ފުޅު ބަންދުކުރީ އޭގެ ފަހުން ކަންނޭނގެ. ފުޅު ބަންދުކުރީ އޭގެ ފަހުން. އޭރު އަޅުގަނޑުމެން ތިބެނީ ދޫނިދޫ. ދެން އެދުވަހު ހަމަ ފުލުސް އޮފީހަށް ގެންގޮސް އެދުވަހު ބަންދުކުރީ ކީއްވެގެން އަހްމަދުމެން ހަތަރު މީހުން؟ ބަންދުކުރީ ހަމަ މި އެއްކަލަ މި ފާޑު ފާޑުގެ އާޓިކަލްތަކާ އޭރު ދެން ޑީއޯ ތާ މައިގަނޑު އެއްޗަކީ ދޯ. ސަންދާނާ ޑީއޯއާ މައިގަނޑު އެއްޗަކަށް ހުންނާނީ. ދެން އޮންނަ ރާއްޖޭގަ ނެރޭ ނޫހަކީ ސީދާ މައުމޫނު ކޮންޓްރޯލް ކުރާ ނޫސްތައް. އެހެން ކިޔާ، އޭގަ އެއްޗެއް ދީގެންނޭ ކިޔާފަ. ނޫން، ނޫން. އޭގަ ވާގޮތަކީ އެއްކަ ފާޑު ކާޓޫނުއާ ޑީއޯގަ ފާޑު ފާޑު ކާޓޫނުއާ ދެން ޑީއޯ އެއްކަ ފާޑު ފާޑު މައުލޫމާތު ދިނުމާ މިކަންކަން ހިންގާތީވެ، ދެން އަނެއްކާ ދީނީ ފާޑު ފާޑު ފޮތް ނެރުމާ، ދީނީ މައުލޫމާތު އޮޅުން ފިލުވަދޭން ފާޑު ފާޑު ފޮތެއް ނޫން، ދީނީ ރަނގަޅު ފޮތް، ހަމަ އިލްމުވެރިން ލިޔެފަ ރަނގަޅު ފޮތް މީހުންނަށް ފޯރުކޮށްދޭން މަސައްކަތް ކުރުމާ މިކަހަލަ ކަންތަކަކީ އެއްކޮށް އެމީހުން ބޮޑު މައްސަލަގަނޑަކަށް ހަދާފަ. މި އޮގަސްޓު 8ގަ އަޅުގަނޑުމެން ބަންދުކުރީ. ބަންދުކޮށްފަ ދެން އެތާ ހުރި ބައެއް ސާމާނާ އެއްޗެހި ގެންގޮސް އެއްޗެހި ޗެކްކޮށް، އޭގަ ހާޑުގަ ހުރި ހުރިހާ އެއްޗެއް ޕްރިންޓުކޮށް، ދެން އެ ތަހުގީގުތައް ހިނގަން ފެށީ. އެކަމުގަ އިސްކޮށް މިއުޅުނީ އަލީ އަހުމަދު. ހަމަ 90ގެ އަހަރުތަކުގަ ހަމަ ފުރަތަމަ ސުވާލު ކުރަން އެޅުނު އަލީ އަހުމަދު މިކަމުގަ ވެސް. ދެން އެނގިއްޖެ އަޅުގަނޑަށް އަލީ އަހުމަދު ހުއްޓަކާއި މިކަމެއް ސާދަ ގޮތަކަށް ނުދާނެ ކަމަށް ވެސް. ދެން އެކަމަކު އޭރުގަ މިއޮތީ ވަރަށް ބޮޑު ހިތްވަރެއް ލިބޭ ބޭނުން އެއްޗެއް ބުނެވޭހާ ވަރަށް މިކަންކަން ވަރަށް ބޮޑަށް ތިލަވެފަ މިއޮތީ. ކުރީގަ ވެއްޖިޔާ، 90ގެ އަހަރުތަކުގަ ވެއްޖިޔާ، ދެން އަދި އެހެން ސުވާލެއް ކޮށްލިޔަސް ވަރަށް އަބުއިކޮށް ތިބެން ވެސް ޖެހޭނެ. އެއްޗެކޭ ނުވެސް ބުނެވޭނެ ހަމަ ކުރާ ސުވާލަށް އެއާ ގުޅިގެން ދެން އަންނާނެ، ދެން ދައްކާނެ ވާހަކަ ވެސް ނުދެއްކޭނެ. އަޅުގަނޑުމެން މި ލޯޔަރެއް ހޯދަން މަސައްކަތް ކުރިން. އެދުވަހު އޮގަސްޓު 8ގަ އަޅުގަނޑު ބަންދު ކުރީމާ، އެތަނަށް އެއްޗެހި ގެންގޮސް އެ އެއްޗެހި ޗެކް ކުރުން ފަށަން އުޅެން ފެށީމަ އަޅުގަނޑުމެން ބުނީ، ތި އެއްޗެހި ޗެކް ކުރާނީ އަޅުގަނޑުމެންގެ ލޯޔަރެއްގެ ހާޒިރުގައި. ދެން ކަންދިމާކުރި ގޮތުން މި އޭރުގަ އަބްދުއްރަޝީދު އަޅުގަނޑު ކޮއްކޮ މި ދީނީ މައްސަލައެއްގަ ހަމަ އެދުވަސްވަރު އޯގަސްޓު މަހު ތެރޭގައި ހަނދާންވަނީ. ފުލުސް އޮފީހަށް ގެންދިޔަމަ އޭނާގެ ލޯޔަރަކަށް ދިޔައީ ކުރީގެ ބަންޑާރަ ނާއިބު މުނައްވަރު، ޑޮކްޓަރ މުނައްވަރު. ދެން އޭރުގަ އަޅުގަނޑުމެންގެ މި ކަންތައްތަކުގަ މި މުނައްވަރުގެ ފަރާތުން ވެސް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އެހީތެރިކަމެއް ލިބެމުން އައި ގާނޫނީ ގޮތުން. ދެން އަޅުގަނޑު ބުނިން އަޅުގަނޑުމެން ލޯޔަރެއް މިހާރު މި ހަމަޖައްސަނީ. ދެން އަޅުގަނޑުމެންނަށް އޭރު ޔަގީންވެފަ އޮތީ މުނައްވަރު އެކަން ކޮށްދޭނެ ކަމަށް. ދެން ކޮންމެއަކަސް އަޅުގަނޑުމެން ލޯޔަރުގެ ވާހަކަ ދެއްކީމާ އަލީ އަޙްމަދު މި ގަބޫލެއް ނުކުރި. ހަމަ އަޑުވެސް ނޭހި. އެކަމަ އަޅުގަނޑުމެންނަށް ލިބިދޭ ހައްގެއް ދޯ އެއީ ތަހުގީގު ކުރަން ފެށުމުގެ ކުރީގަ އަޅުގަނޑުމެންނަށް ލޯޔަރެއް. ދެން ކޮންމެއަކަސް އެ ފުރުސަތެއް ވެސް ނުދިން. ދެން އަޅުގަނޑުމެން ބުނި މައްސަލައެއް ނެތޭ، އަޅުގަނޑު ގާތު ވެސް ރުޅިއައީ ހަމަ. ރުޅިއައި ބުނި މައްސަލައެއް ނެތޭ، ކަލޭމެން ހަދާނެ އެއްޗެއް ހަދާށޭ، ތީގެ ނަތީޖާ ފަހުން ދައްކާލާނަމޭ. ހަމަ އެހެން އަޅުގަނޑު ބުނި. ދެން ކޮންމެއަކަސް އެ ދުވަހު އަށެއްގެ ހުރިހާ އެއްޗެއް ޕްރިންޓް ނަގާ އެރޭ އެއްކޮށް އެކަން ކޮށްފަ އަނެއް ދުވަހު ހަމަ އެރޭ އަޅުގަނޑުމެން ދޫނިދުއަށް ގެންދިޔައީ. އޮގަސްޓް 8 ވަނަ ދުވަހުގެ ރޭ. ކިހިނެއް ދޫނިދުއަށް ގެންދިޔައީ؟ ހަމަ މި ލޯންޗުގަ ހަމަ ގެންދިޔައީ. އޭރު ބިޑިއެއް ނާޅުވާ. އޭރު ދެން އެ ސާމާނުތަކާ ހުރިހާ އެއްޗެއް ޕްރިންޓް އައުޓް ނެގި ގަނޑުތައް ވެސް އެމީހުން އެ ބަންދު ކުރާ ގޮތަކަށް ބަންދުކޮށް، ސީޑީތަކާ ފްލޮޕީތަކާ ހުރިހާ އެއްޗެއް ވެސް ބަންދު ކުރާ ގޮތަކަށް ބަންދުކޮށްފަ ހުރިހާ އެއްޗެއް އެއްކޮށް ދިޔައީ. ދެން އަށެއް ނުވަވަނަ ދުވަހު އަނެއްކާ ތަހުގީގަށް ނެރުނީމަ ދެން އަޅުގަނޑުމެން ކައިރީ ސުވާލު ކުރީ އެ އެއްޗިހިތައް ދައްކާ މިއާ ބެހޭ ގޮތުން ކީކޭހޭ ބުނަނީ. ދެން އަޅުގަނޑު ބުނިން ތިޔާ ބެހޭ ގޮތުން ބުނާނެ އެއްޗެއް ނެތޭ. ތީގަ ތިހުރީ ކޯއްޗެއް ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. އެ އެނގުނިއްޔާތާއޭ ތިޔާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކޭ. ބުނި ނޭނގެނީ ކީއްވެގެން ހެއްޔޭ؟ އަހުމަދުމެން ކުރިމަތީގަ ނޫން ހެއްޔޭ؟ އެހެން ވީޑިއޯތަކާ އެއްޗެހި ވެސް އަހުމަދުމެން ކުރިމަތީގަ ނޫން ހެއްޔޭ މިކަން ކުރީ؟ ދެން އަޅުގަނޑު ބުނިން ރަނގަޅު ވާހަކައެކޭ، އަޅުގަނޑުމެން އަތުން ގެނައި ކޮމްޕިއުޓަރުން އެއްޗިހިތަކެއް ޕްރިންޓު ކުރިއޭ ކުރިމަތީގަ. އެކަމު ޕްރިންޓު ކުރިއިރުގަ ވެސް އަޅުގަނޑަކަށް ނުދައްކައޭ ކޯއްޗެއް ކަމެއް. އަނެއްކާ ބަންދު ކުރިއިރުގަ ޕެކެޓެއްލާ ބަންދު ކުރިއިރުގަ ވެސް ނުދައްކަމެއް ނޫންހޭ ކޯއްޗެއް ކަމެއް. މިހާރު ނަގާފަ ދެއްކީމަ ކިހިނެއް އެނގޭނެ ތީ އޭގަ ހުރި އެއްޗެއް ކަން ބުނަން. އޭރު އެކަން އެހެންވެގެނޭ އަޅުގަނޑުމެން އޭރު ދެންނެވީ ލޯޔަރެއް ހުރެގެން ތިކަން ކުރަން. މިހާރު ތި ކަންތައް އާސޭ. މިހާރު ތިއޮތީ ރީއްޗަށް ބުނަންޏާ އަތަށް ގޮވާފައޭ. ތިކަމަކަށް އެއްބަހެއް ނުކުރެވޭނެ. މަރާލީސެވެ. އޭރު އެ ގަވާއިދާ އެއްގޮތަށް ކަންތައްތައް ދިޔަ ނަމަ، ތި ވަރަށް ރަނގަޅަށް ހައްލު ކުރެވިދާނެ ކަމެއް. އެކަމު ތިކަމަކަށް ނޯންނާނެ އެއްބަސް ވެވޭކަށް. ދެން އަނެއްކާވެސް ގޮޅިއަށްލީ. އެހެން ތަޅުވާ ތަޅުވާފަ އެކަނި ގޮޅީގަ އޮތީ. އެ ދޫނިދޫގެ ހުންނަ ކުޑަގޮޅި ހަމަ އެކަނި ގޮޅީގަ އޮތީ. އޮއްވާ އެހެން ދެން ދުވާލު ނެރޭނެ ދޭތެރެ ދޭތެރެ ތަހުގީގަށް. ނެރެފަ ހަމަ އެހެން ސުވާލެއް ކޮށްލާފަ އަނެއްކޮސް ވައްދާފަ. އެހެން އޮއްވާ އޮގަސްޓު 12 ވަނަ ދުވަހުގެ ރޭ ގާތްގަނޑަކަށް 10 ޖަހާއިރޭ ހަނދާން ވަނީ. ދެން ގަޑިއެއް އެއްޗެއް ނޯވޭ، އަތަކުވެސް ފެންނާކަށް ވެސް ތަނަކު ނުހުރޭ. ދެން ލަފައެއް ކޮށްލަނީ މީ. ކައިގެން އަޅުގަނޑު ނިދާފަ، ނިދަން އޮށޯތް ތަނާއޭ ގޮޅި، ކުޑަގޮޅި ދެން ގާތްގަނޑަކަށް މި އަށެއްކަ ފޫޓު، އަށެއްކަ ފޫޓު ހުންނާނެ ގޮޅީގެ. ދެން އެތެރޭގަ ފާހަނަ ހަދާލާފަ. ދެން ދީފައި ކުނާ ފަތުރާލައިގެން މަތީގަ މި ކުޑަ މަތީގަ މިއޮތީ އޮށޯވެލާ. އޮއްވާ ބަޔަކު މީހުން މާ ގަދަޔަކަށް ގޮޅިތައް ވަރަށް ދުވަން، ދުވާހެން ހީވި، އަޑު އިވެނީ، ދުވާ އަޑު، ގުންފާ ޖަހާ. ދެން އަޅުގަނޑު ތިރީގަ މިހެން އާގަޔަކުން ދެތިން ތޭރި ޖަހާލެވުނު ކުޑަކުޑަ އާގަޔަކުން ބަލާލިއިރުގަ ވާގޮތަކީ، 10 ވަރަކަށް 15 ވަރަކަށް ސިފައިން ހަމަ ކެމޮފްލާޖް ޔުނީފޯމުގަ ހަމަ ދުވަނީ ގޮޅިތައް. ދެން އަޅުގަނޑަށް އޭރު ދެން އަޑުއިވިފަ އޮންނަ ގޮތުންނާ ދެން ކުރީގަ ފެނިފަހުރި މަންޒަރުތަކަށް ބަލާއިރުގަ ހަމަ މީހަކަށް އަނިޔާކުރަން ނެރެނީއޭ ހިތާ މި އޮންނަނީ ހަމަ. ނެރެނީ ކާކުތޯ ކިހިނެއްތޯ މިވަނީ ބަލަން. އޮއްވަ ކުއްލިއަކަށް އައިސް ދޮރު ތަޅާލައިފި. ދެން ހީވީ މޭގަނޑު ހަމަ މި އަތަށް އައިހެން ހަމަ. ހިތަށް އެރި ދެން އަޅުގަނޑުގެ ޓައިމް ހަމަވީއޭ މި ދެން. މި ހިސާބުން ދެން މި ނިމުނީއޭ ކަންތައް. ދެން ދޮރުގަ ތަޅާލާފަ މި އަޙްމަދު އާދަމް ވަރަށް އަވަހަށް ތައްޔާރުވޭ. ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް ދެން. ދެން އަޅުގަނޑު އަހާ މި ކޮން ކަމަކަށްހޭ ތައްޔާރުވާނީ؟ ގެންގުޅޭ ހުރިހާ އެއްޗެއް ހިފާ ނުކުންނާށޭ ބުނީ ގޮޅިން. ދެން ވެސް ވަރަށް އެހެން ކަހަލަ މި އިހުސާސެއް ކުރެވިފަ. ގެންގުޅޭ ހުރިހާ އެއްޗަކީ ކޯޗެއްތޯ ހުންނާނީ؟ ދަތްއުނގުޅާ ބުރުހާ ބޭސްފުޅިޔާ ދެން ލާން ހުރި، އަނދެގެން ހުރި މުންޑާ ލާން ހުރި ޓީޝާޓާ ދެން ދީފައި ކުނާ. ދެން މި އެއްޗިހި އޮޅާލަން ކިހިއްޖެއް ޖަހާލަން ނުކުމެއްޖެ. ނުކުތްއިރު ފެނިއްޖެ ފިރުޝާނު ވެސް. ފެނިއްޖެ ހުސެން ވެސް. ފެނިއްޖެ އަބްސީ ވެސް. އަޅުގަނޑު ކޮއްކޮ. މި މީހުން ވެސް ހަމަ އެއް ހާލެއްގަ މި ތިބީ ހަމަ. ދެން އެމީހުން ދަމުން ކިޔާފި އެއްވެސް އެއްޗެއް ހުންނާނެ ގޮޅިތެރޭ. ދެން އަޅުގަނޑު ބުނެފި ނުހުންނާނެ މިއޭ އަޅުގަނޑުމެން ދިން އެއްޗަކީ މިތަނުން. ކިޔާފި އަވަހަށް ދުރުވާށޭ. ދެން އެހިސާބުން އަވަހަށް ދުރުވާށޭ. އެހިސާބުން އެ ބަސް އައިމަ ހިތަށް އަރާ ގޯހެއް އެބަ އުޅޭ. އެހެންނޫނީ އެމީހުންގެ އަނގައިން ވަރަށް ނާންނަ ބަހެއް އެއީ. ދެން މަޑުމަޑުން ހިނގާފަ މި ދޫނިދޫގެ އެ އޮފީސް ހުންނަ ބަޔަށް ގެނައިރުގަ ދެން އެނގިއްޖާ މަސްރަހު ކޮންމެސް ވަރެއްގެ ހަލަބޮލި ކަމެއްގެ ތެރެއަކަށް މި އުޅެނީ. އެ ހަތަރު މީހުން އެއްތަނުން ފެނިފަ، އެމީހުންގެ ބަހުރުވަ ތަންކޮޅެއް ރީތިވި. ބަހުރުވަ ރީތިވީމަ އެނގިއްޖެ ހަމަ ބޮޑު ގޯހެއް، ބޮޑު ގޯހެއް ހިނގާފިކަން. ދެން އަޅުގަނޑު އަހާލާފިން އެއްކޮށް ދިޔަ ސިފައިންގެ މީހާ ކާރީގަ. ކޮންތާހޭ މި ގެންދަނީ؟ ބުނީ މާލެ ގެންދަނީ މި. ދޫކޮށްލަނީ. ދެން އަދި ބޮޑަށް ޔަގީންކަން ލިބިއްޖެ މި. އެހެން ނޫނީ ޖަލުގަ ބޮޑު މައްސަލައެއްގަ ގެންގޮސް ހުރި މީހަކު ކުއްލިއަކަށް ހަމަ ރޭގަނޑުގަ ނެރެ، މިހާރު ދެން މި ދޫކޮށްލަނީއޭ. މިހެން ބުނާނީ ދެން އެ މީހަކަށް ދެން ވާނެ އެއްޗެއް ވީމަ. ކޮންމެއަކަސް ދެން އަޅުގަނޑުމެންގެ ފޯނާ ތަޅުދަނޑި ފައްޗާ ވޮލެޓާ މި ހުރިހާ އެއްޗެހި، އެތަނުގަ ބަހައްޓާފަ ހުރި ހުރިހާ އެއްޗެހި ދީފަ ދެން ހަމަ ލޯންޗަށް އަރުވަން ގެނައީ. ގެނެސް އޭރުވެސް އަޅުގަނޑު އެ ހޮލޯގްރާމް ގެންދިޔަ ކޮމްޕިއުޓަރާ މި އެއްޗެހިތައް ހުންނާނެ ފުލުސް އޮފީހުގަ. ދެން އަޅުގަނޑު ހަމަ ދޫކޮށްލީމަ އެ ވަގުތު އެއްވެ ތިބި މީހުންނާ އެހެން ކުޑަކޮށް ވާހަކަ ދައްކާލާފަ އަޅުގަނޑު ވަނީ ފުލުސް އޮފީހަށް ހުސެން އާދަމް ބިލްޑިންގަ ވަދެ އަޅުގަނޑު އެދުނީ ހަމަ އަލީ އަހުމަދު ކާރީގަ އަޅުގަނޑު ބުނީ، އަޅުގަނޑުގެ އަތުން ގެނަ އަޅުގަނޑުގެ މުދާ ހުންނާނެ މިތާ އެ ދޭށޭ. އެ ބެހެއްޓޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ ކަލޭމެންނަކަށް. ކަލޭމެން ބޭނުންވާ އެތި އެ ނަގާށޭ، ނަގާފަ އެތި ދޭށޭ. އޭގަ ހުރި އެއްޗެއް ޕްރިންޓެއް ވިޔަސް ކަލޭމެން ކޮށްފަ އެތި ދޭށޭ. ދެން އެމީހުން މި އަލީ އަހުމަދު އެދެ ބުނެފި އެ ދޫނިދޫގައި ހުންނާނެ އެއްޗެއް. މަ ބުނީ ގެންނާށޭ، ގެނެސް ދޭށޭ މިހާރު. ދެން ވަގުތުން ލޯންޗެއްގަ ދޫނިދޫއަށް ފޮނުވާ އެއްޗެހި ގެނައީ. ގެނެސް ދެން އެހިސާބުން އެ އޮގަސްޓު 12، 13 އޭރު އޮތީ ފާލުން ނެއްޓިފަ ހަމަ ގަދައަށް ޖުމްހޫރީ މައިދާނުގައި ހަމަ ހިނގަމުން އެ ދަނީ ހަމަ. އެކަ އަޅުގަނޑު މީނީ ފުލުސް އޮފީހު ތެރޭގަ އަޅުގަނޑުގެ ކަންތަކުގަ އަޅުގަނޑު މި އުޅެނީ. ދެން ޖެހިގެން އާ ހުކުރު ދުވަސް، ދެން ހުކުރު ދުވަހުގެ މެންދުރާ ހަމަޔަށް ދިޔައިރުގަ ދެން މި 13 ވަނަ ދުވަހުގެ މެންދުރާ ހަމަޔަށް ދިޔައިރުގަ މީތި ކުޑަކޮށް ނުވަތަ ބުރު އަޅަން ފަށާފަ މިއޮތީ. ދެން އަޅުގަނޑަށް ގުޅާލާ ރައްޓެއްސަކު ބުނެފި އަހުމަދު އެ ހޯދޭ. އަހުމަދު ކޮތާ ހުރީ؟ އަޅުގަނޑު ހުރި ގޭގަ. މާލޭގަ އަޅުގަނޑު ހުރި ގޭ، އުޅޭ ގޭގަ ހަމަ ހުރީ. އެ އާގޮތަށް އައިސް ދެން ފުދޭވަރަކަށް ވަރުބަލިވެފަ ހުރީ. ދެން ނުވެ ހަތަރު ދުވަސް، ފަސް ދުވަސް ވެދީ ނުނިދި ރަނގަޅަށް ނުކެވި. ދެން އަޅުގަނޑު ބުނެފި ނުދާނަމޭ. މިއަދަކު ނުދާނަމޭ، މިހާރު ވަރުބަލިވެފަ މިހިރީ. މާދަމާ ދާނަމޭ. ދާންވީ ކޮންތާކުހޭ ކާކާހޭ ބައްދަލު ކުރަންވީ. ދެން ބުނެފި އާސަ މިވެނި މީހަކާ ބައްދަލު ކުރާށޭ. ދެން ބުނި ކީއްވެހޭ މިއަދު ނާދެވެނީ. ދެން އަޅުގަނޑު ބުނި އަޅުގަނޑު އަސްލު މިހާރު މިހުރީ ވިލިގިލީގައޭ. ހަމަ ރީޗަށް ބުނި ވަރަށް ޓަޔަޑްވެފަ މިހިރީ. އެހެންވީމަ މާދަމާ މިއަދު ނިދާލާ މާދަމާ ދިޔުން ކިހިނެއް ބުނި މައްސަލައެއް ނެތޭ. ވިލިގިލީގަ ހުރި ފުލުސް އޮފީހަށް ދިޔަސް މައްސަލައެއް ނެތޭ، ޕޮލިސް ސްޓޭޝަނަށް ދިޔަސް. މާ ފަސޭހަވާން ނޫން ހެއްޔޭ؟ ދެން އަޅުގަނޑު ބުނި ނޫނެކޭ މާލެ ދާނީ ހަމަ. ދެން ބުނި މިވެނި މީހަކާ ބައްދަލު ކޮށްލާ. ދެން އަޅުގަނޑު ދިޔައީ ހަމަ އެ ދުވަހު ގާތްގަނޑަކަށް 2 ޖަހާކަން ހާއިރު، ހޮނިހިރު ދުވަހު 2 ޖަހާކަން ހާއިރު ހަމަ. ދެން އަނެއްކާ ނާންނާނެ، މި ނުގެންނާނެ ކަމަށް ބަލާގެން ހަމަ އެކަމަށް ތައްޔާރުވެގެން. ދެން ހަމަ ދިޔަ ގޮތަށް، މި މާލެ އައިސް އަޅުގަނޑު ގުޅި ރައްޓެއްސަކަށް. ގުޅާގެން އޭނަގެ ސައިކަލު ފަހަތުގަ އަޅުގަނޑު ދިޔަސް. އެއީ ސިފަ، 13 ވަނަ ދުވަހު. އެއީ ހޮނިހިރު ދުވަސް. 14 ވަނަ ދުވަސް ކަންނޭނގެ. އަޅުގަނޑު ގެންގޮސް އޭރު ދެން މުޅި ސަރަހައްދު، ފުލުސް އޮފީހާ ސިފައިންގެ މުޅި ސަރަހައްދު އޮތީ ބަންދުކޮށްލާ، ބޭނުންހާ މީހަކަށް ނުވެސްދެވޭ. އެއީ ގާތްގަނޑަކަށް ހަނދާންވާ ގޮތުގައި ގާތްގަނޑަކަށް 2 ގަޑި ބައިހާއިރު މެންދުރު ފަހު. އަޅުގަނޑު ފުލުސް އޮފީހު ދޮރުމަތީގަ ހުސެން އާދަމް ބިލްޑިންގ ސިފައިންގެ އެ ހަތަރު ގޮޅީގަ ކަންމަތީގަ އެ ދެމަގު އެ ހިސާބަށް ދިޔަ ކަމެއް ނޭނގެ ހަމަ ފަހަތުން އައިސް ދެ ފުރަގަހަށްލީ ކަމެއް ނޭނގެ މޫނުމަތީގަ މި ފޮތިގަނޑު ވެސް އަޅާފި، ކޭބަލް ޓައިކޮށް ދެން އައްސާފި. ދެން އެ ހިސާބުން ދެން ހަމަ އެ ގެންދިޔަ ގޮތަށް ފުލުސް އޮފީހުގަ ހަމަ މިހެން ބަންޑުން ބޭއްވީ ހަމަ. ދެފަޔާ. ފުލުސް އޮފީހުގަ؟ ސިފައިންގެ މާ އިމާރާތު. ބަންޑާރަ ކޮށްޓެއް؟ ބަންޑާރަ. ބަންޑާރަ ކޮށްޓެއް ނޫން ދޯ އެއީކީ. ހަމަ ސިފައިންގެ މާ އިމާރާތް އެއީ. ބަނޑޭރިގެ. ދެން އެތަނުގަ ހަމަ މި ދެއަތާ ދެފަޔާ ހަމަ ފުރަގަހަށް އައްސާ ބޭއްވި. ބާއްވާފަ. ދެން އޭރުގަ އިވޭ ހަމަ ރޯއަޑު އިވޭ ކަހަލަ ގޮތެއް ވެސް، ރޯއަޑު އިވޭ ކޮންމެސް މީހެއް. ދެން އިހުސާސް ކުރޭ ވަރަށް ބައިވަރު މީހުންތަކެއް އުޅޭކަން. ވަރަށް ބައިވަރު މީހުންތަކެއް އެތާ އެބަ އުޅޭކަން. އެއީ އަޅުގަނޑު އެތަނަށް ގެންދިޔައިރު ދެތިން މީހެއްގެ ފަޔަށް އެރިފަ އަޅުގަނޑަށް ވެސް ދެވުނީ އެތަނަށް. އެހެންވީމަ އެނގޭ އެތަނުގަ އެކަ ކަނދުއަޅާ އުސޫލުން މީހުންތަކެއް މިހެން ބަރިބަރިއަށް ބަރިބަރިއަށް ޖަހާފަ އޮތްކަން. އެހެން އޮއްވާ މި މީހަކު ސަލާން ގޮވާލީމަ އަޅުގަނޑު ވިސްނާލިއިރުގަ އަޅުގަނޑު ކޮއްކޮ، އެއްބަނޑު ކޮއްކޮ އަބްސީ. އޭނަވެސް ގެންގޮސް މިއޮތީ. ދެން އެދުވަހު އެތާ އެހެން ބާއްވާފަ، އަޅުގަނޑު ހަނދާން ވަނީ ވަރަށް ހަވީރުގެ ވަގުތެއްގަ މި ކޮޅުވެއްޓިއަށް ލައިގެން ގެންދިޔައީ މި ގިރިފުއްޓަށް. ކޮޅުވެއްޓި؟ އެއްކަލަ މޫދުގަ ދުއްވާ މި ކޮޅުވެއްޓި މި ހުންނަނީނު. ވެހިކަލް އަރުވާގެން ތަންތަނަށް މި ކުނި އުފުލާ ކަހަލަ. ކޯސްޓް ގާޑު؟ ކޯސްޓް ގާޑުގެ ހެނެއް ހިޔެއް ނުވޭ އިނގޭ. އެހެންނަ. އެއީ އެތަނުގަ މީހުން ދެއްކި ވާހަކަޔާ ދެން އަޅުގަނޑުމެންނަށް އިވެނީ ދައްކާ ވާހަކަގެ އަޑު ދޯ. އޭރު މި ކަނޑުބަނދެފަ ހުރީ ފަހަތަށް އައްސާފަ. އެހެންވީމަ މި ލަފާކުރެވޭ ގޮތް އެއީ ކޯސްޓް ގާޑުގެ ހިޔެއް ނުވޭ އެހާ ބައިވަރު މީހުންނަށް ގެންދެވޭނެ ހެންނެއް. ދެން އަޅުގަނޑަކަށް ނޭނގެ ކޯސްޓް ގާޑު ހުންނަނީ ކިހިނެއް ކަމެއް ވެސް. ދެން ސިފަވަނީ ލޯންޗެއް ގޮތަށް ވިއްޔަ. ދެން މި ވަރަށް ހީވަނީ ކޮޅުވެއްޓީގެ ހެން ގެންދިޔައޭ. ދެން މި ގިރިފުއްޓަށް ގެންގޮސް ހަމަ އެރޭގެ ގާތްގަނޑަކަށް ކަނޑު މޮހާލީ އެރޭގެ ގާތްގަނޑަކަށް 9 ޖަހާއިރު ހަނދާން ވަނީ. ދެން ކާންވެގެން ކަނޑު މޮހާލީ. އެކަމަކު ވެސް މި އަތެއް މޮހައެއް ނުލާ، ފަޔެއް މޮހައެއް ނުލާ، އަތް އެކަމަކު ކުރިމައްޗަށް ބަދަލުކޮށްލީ. ފަހަތަށް އައްސާފަ ހުރިތަން ކުރިމައްޗަށް ގެނެސް އެއްސީ. މިހާރު އެކޮޅަށް ގެންގޮސް ގޮނޑީގަ ބާންދާފަ އަނެއްކާ. ގޮނޑީގަ ހަމަ ބޭންދީ. ގިރިފުއްޓަށް ގެންގޮސް ހަމަ ގޮނޑީގަ ބޭންދީ. މި އެކޮޅަށް ގެންދަން އެ އެރުވި ލޯންޗެއް ނޫނީ އަދި ކޮޅުވެއްޓި ވިޔަސް އެއަށް އަރުވާފަސް ފަޔާ އަތާ އެއްކޮށް ބަނީ. ދެން އެކޮޅަށް ގެންގޮސް ފައި މޮހާލާފަ އަނެއްކަސް ހިނގާފަ ގެންގޮސް ގޮނޑީގަ ބާންދާފަ އަނެއްކަސް ފައި އެއްސީ. ދެން މި އެރޭ ދެން އެގޮތަށް އިނދެ ހަމަ އެން ހުރީ ހަމަ އަނެއްހެން ބުނަންޏާ ބިޑި އަޅާފަ ދެން އަނެއްހެން. ދެން އެގޮތަށް އިނދެ ކައިގެން އޮށޯތީ ނިދަން. އެތަން އެއީ އަޅުގަނޑަށް ހީވާ ގޮތުގަ ސިފައިންގެ މީހުންގެ ތަމްރީނު ހަދާ ބޮޑު ސްޓޭޑިއަމެއް މި ބުނީ ހާމަ ބިމެއް އެއީ މައިދާނެއް. އެތަނުގަ ސައިޑްގެ އަރިމަތީގަ ހުރި ސިޑިބަރިއެއް ދެތިން ހަތަރު ސްޓެޕެއް ދަނޑުގަ މި ހުންނަ ގޮތަށް. އެ ސިޑިބަރި މަތީގަ އެމީހުން އެތަނުގަ ޖާގަ ނެތީމަ ވަރަށް ބައިވަރު މީހުންތަކެއް މިއުޅޭ ބަންދުކޮށް ގާތްގަނޑަކަށް ހަނދާން ވާގޮތުގަ 200ހާ މީހުން ބަންދުކޮށްގެން އުޅޭއިރުގަ އެވަރަށް ބަންދުކޮށް ބައިތިއްބާނެ ތަނެއް ނެތް. އެހެންވީމަ އެތާ ކުލާސްރޫމްތަކުގަޔާ އެތަން މިތަނުގަ މިހެން 10 މީހުން، 15 މީހުން، 20 މީހުން އެކި ތަންތަނުގަ އެކި މީހުން ގާޑުކޮށްފަ ބައިތިއްބާ މި ތިބެނީ. ދެން އަޅުގަނޑުމެންނަށް ލައްވާލީ އެތަން. ދެން މީގެ ފަލާހަށް ވެސް ލައްވާލީ ހަމަ އެތަން. އަޅުގަނޑާ އޭނާ އޮތީ އެތަނެއްގަ. ދެން އެރޭ ކޮންމެއަކަސް. ނޫން، ނޫން، ނޫން. އަދި ތިބީ ހަމަ މި 10 ވަރަކަށް، ޖުމްލަ ގާތްގަނޑަކަށް 12، 13 ވަރަކަށް މީހުން އެތާ އުޅޭނެ. އަންހެނުން ވެސް ތިބި. އަންހެން ކުދިން ވެސް ތިބި. ދެން އެތަނުގަ ތިބިއިރު އަޅުގަނޑަށް ފާހަގަކުރެވުނު އަޅުގަނޑުމެންނާ އެއްކޮށް ދިޔަ ކުއްޖަކު ހުރީ އެތާ ހުރި ހޮޅިއެއްގަ އައްސާފަ، ބިޑިއަކަށް، ބިޑި އަޅާފަ ހޮޅިއާ އެއްކޮށް އައްސާފަ. ދެން އޭނަ ފެނުނީމަ އަޅުގަނޑު ހިނިވެސް އައި. ދެން އޭނައަކީ މާލޭ ތެރެއިން އަޅުގަނޑުމެންނާ އެހެން ދިމާވާ ކުއްޖެއް. މަންމަ ކުއްޖެއް. ދެން އަޅުގަނޑު އޭނަ ކާރީގަ އިޝާރާތުން ދެން އައްސާފަ އޮތަސް ދެން އިޝާރާތުން ހާ ކިހިނެއް ބުނީ ގޮޅާ ބޯގަވާނެ މީ. ދެން އޭނަގެ ބަހުރުވައިން އޭނަ ބުނީ. ދެން އަޅުގަނޑަކަށް ނޭނގެ އޭނަ ކީއްވެ ކަމެއް ހޮޅިއާލާފަ އައްސާފަ ކޮޅަށް ބަހައްޓާފަ ހުރީ. އެއް ނޭނގެ ދެން. ކޮންމެއަކަސް އެތާ ތިބިއިރުގަ ވެސް ހަމަ އެހެން ބައިބަޔަށް ތަހުގީގަށް ވެސް ގެންދޭ، ސުވާލުތައް ވެސް ކުރޭ ހަމަ. އެރޭ ވެސް ހަމަ ދެން އެމީހުން ހަމަ މެދުނުކެނޑި ދޭ އެކަން ވެސް ފަށައިފި ދެން އެމީހުން ހަމަ. ކިތައް ދުވަހު އަހްމަދު އެތާ؟ ހަގީގަތުގަ މި ގިރިފުށީގެ އެންމެ މަދުން އެންމެ ކުޑަ ވަގުތުކޮޅެއް އެންމެ ކުޑަ މުއްދަތެއްގަ ބޭއްވީ އަޅުގަނޑާ ފަލާހުއާ. އެ އަޅުގަނޑުމެން އެރޭ ތިބެފަ. އަނެއް ދުވަސް ހަމަ ތަހުގީގު އެތާ ހިނގާފަ ދެވަނަ ރޭ އަޅުގަނޑުމެން ދޫނިދުއަށް މި ގެންދިޔަ. ގެންދިޔަ އިރުގަ ކަންތައް ވީގޮތް އަދި އަންނާނެ ފަހުން. ކޮންމެއަކަސް މި ގިރިފުށީގަ މި ތަހުގީގު ހަމަ އެރޭ ފެށިގެން ކުރިއަށް ދިޔަ ހަމަ ސުވާލު ކުރަމުން ދެން އަންނާނީ. އެކި ކަހަލަ ސުވާލުތައް ދެން ކީއްވެހޭ ދިޔައީ، ކޮން ބަޔަކު ބުނެގެންހޭ ދިޔައީ ޖުމްހޫރީ މައިދާނަށް. ދެން ދެފަށް އެރި މީހެއް އަޅުގަނޑާ ސުވާލު ކުރަން ހުރީ. މިހާރުވެސް އެމީހާ ދިމާވޭ ދޭތެރެ ދޭތެރެ މަގުމަތީ. ދެން އަޅުގަނޑު އެ ތަހުގީގު ތެރޭގަ ދެން މައިގަނޑު ގޮތެއް ކާކު ބުނެގެންހޭ ދިޔައީ އެތަނަށް. އެ ސުވާލު އަންނަނީ މާ ތަކުރާރުކޮށް. ކާކު ބުނެގެންހޭ ދިޔައީ؟ އެ ވަރަށް ބޮޑު އިވެންޓެއް އެ ދިޔައީ ދޯ އެތަނުގަ. ޖުމްހޫރީ މައިދާނުގަ ބޮޑު ކަންތައްގަނޑެއް އެ ދިޔައީ. ދެން މި މީހުން އެ ބަލަން ބޭނުންވޭތާ އެކަން ރޭވި ބަޔަކާ، ކުރި ބަޔަކާ މިކަހަލަ ތަހުގީގެއް މި ދިޔައީ. އަޅުގަނޑު ބުނީމު، އަޅުގަނޑެއް ނުދަމޭ އެތަނަކަށް. ދެން ބުނީ، އުހު، ދިޔައީ. ފޮޓޯ ދެއްކި، ވީޑިއޯ ވެސް ދެއްކި އަޅުގަނޑަށް އެތާ އުޅުނު. ދައްކާ މި ސުވާލު ކުރަނީ ހަމަ އޭނަ. މި ވަކިން ބޮޅު އަޅާފަ މިހިރީ ނޫންހޭ އަހްމަދު. މިހިރީ މިވަނީ ތަނެއްގަ ނޫން ހެއްޔޭ؟ ފޮޓޯގަ ބޮޅު އަޅާފަ މި ދައްކަނީ. މިވަނީ މީހެއް ކައިރިގަ ނޫންހޭ މިހުރީ. ދެން އަޅުގަނޑު ބުނީ އަޅުގަނޑު ނުދަމޭ. ދެން ކީއްވެ ތިހެން ތިބުނަނީ؟ ދެން އަޅުގަނޑު ބުނިން އަޅުގަނޑެއް ނުއެއް ދަމޭ، އަޅުގަނޑު ގެންދިޔައީ. އަޅުގަނޑު އޮތީ ދޫނިދޫ ޖަލުގައި އޮގަސްޓު 8 ވީ ދުވަހު ފެށިގެން. ޖަލުގަ އޮއްވާ ހަމަ ފުލުހުން އައިސް އަޅުގަނޑު، ސިފައިން އައިސް އަޅުގަނޑު ގެންގޮސް އެތާ ބެހެއްޓީ. ދެން އަޅުގަނޑެއް ނުދަމޭ އެތަނަކަށް. އަޅުގަނޑު ޖަލުގައި މީހަކު މިހާރު ރެކޯޑުތައް ބަލާހަރޭ ތިބޭފުޅުން. ޖުލައި 8 ވަނަ ދުވަހުގެ އިރުއޮއްސި 7 ޖެހިއިރު، ޖުލައި 8 ވަނަ ދުވަހުގެ، އޮގަސްޓު 8ގެ އެރޭ އެ އިރުއޮއްސޭއިރު ގެނެސް އެރޭ ގާތްގަނޑަކަށް 10 ޖެހިއިރު އަޅުގަނޑު އޮންނާނީ ދޫނިދޫ ޖަލުގައި. ދެން 9، 10، 11، 12 ހިނގާ ދިޔަ ކަންތައްތަކެއްގަ އަޅުގަނޑު ނޯންނާނެ ބައިވެރިވެފައި. އަޅުގަނޑެއް ނުދަމޭ އެތަނަކަށް. ދެން ކޮންމެއަކަސް މި ވަރަށް ހަރުކަށިކޮށް މި ދެކޮޅުން ވެސް މި ބަހުގެ ހަމަލާތައް މި އައީ. އެދުވަހު އެތާ ބާއްވާފަ އެރޭ ކާން ގެނައިމަ އަޅުގަނޑު ބުނިން މި އަތް މޮހާލިއޭ. އޭރުން ފަސޭހައިން ކާލެވޭނެ. ދެން ބުނީ ނުމޮހޭނެ. ދެން އަޅުގަނޑު ކީއްވެ ނުމޮހެނީ؟ ކާލީމަ އަނެއްކަސް ބިޑި އަޅުވާނީ. އަޅުގަނޑުމެން ނުދުވާނަމޭ ތަނަކަށް. ކޮންތާކަށް ދާނީ؟ ވަރަށް ކަނޑޭ މިއޮތީ. ދެން ބުނީ އެހެންވިޔަސް ނޭޅުވޭނެ. ދެން އަޅުގަނޑު ބުނެފިން. އެއީ ހަމަ ސިފައިންގެ ތެރެއިން މީހެއް ހަމަ ކާކު ކަމެއް ނޭނގެ. ދެން އެމީހުން ވެސް ހުންނަނީ ނަންޓެކާ އެއްޗެއް ވެސް ނައްޓާލާ މީހަކު ވެސް އެނގޭ ގޮތަކަށް ނޫން. ދެން ފެނުނީމަ އެނގޭނެ އެއީ ކާކު މީ ކާކު. އެކަމަކު ނަމެއް ނޭނގޭނެ. ދެން އަޅުގަނޑު ބުނީމު މި ވަރަށް އެހެން ގޮތަކަށް ނޫންހޭ މި ކާން އޮންނަން ޖެހެނީ. އެއީ ދެފައި އައްސާފަ، ދެއަތް އައްސާފަ ތަށި ގެންގޮސް ކުރިމަތީގަ ބޭންދީމަ ހަމަ މި ބުޅަލެއް ކާން އޮންނަ ގޮތަށް މީހާ އޮންނަން ޖެހޭނެ. އެހެންނޫންތޯ ވާނެ. މަތީގަ ތަށި ބަހައްޓާ އަނެއް ގޮތަކުން ނުކެވޭނެ. މީހާ ގުދަން އޮވެގެން ފާޑަކަށް ކާން ޖެހޭ. ދެން އަޅުގަނޑު ބުނީ މި ކުއްތާ އެއްޗެއްސަށް ކާންދޭ އުސޫލުން އަހަރެމެންނަށް އިންސާނުންނަކަށް އެމީހުން ކާންދޭން ނުވިސްނާތީވެ. މަށަށް ކާންދޭން ނުވިސްނާތީވެ. މަ ނުކާނަމޭ. ދެން ކިޔާ އެއްޗިތައް ހަމަ ހުރި ގޮތަށް ބަހައްޓާ އަޅުގަނޑު އޮތީ ނިދަން. ނުވެސް ކާން. ހަމަ ނިދި ނިދި އޮއްވަ އައި ގޮތަށް އައިސް އެކަ ކުރިމައްޗަށް އައްސާފަ ހުރި. ކާންވެގެން އެމީހުން ހުރީ އަތް ކުރިމައްޗަށް އައްސާ. ކުއްލިއަކަށް ކޭބަލް ޓައި ކަނޑާލާ ފަހަތަށް ބިޑިއަޅާފަ ދެފައިގަ ހުރި އައްސާ ހުރިތި ބާރުކޮށްފަ ކަނު ބަންނަން ހަމަ ނެގީ ހަމަ ސިކުންތުކޮޅެއް. ތިން މީހަކު އައި. ތިން މީހަކު އައިކަން އެނގުނު. ދެން އޭރު ނިދިފަ އޮތީމާ މި މާބޮޑަކަށް ފުރުސަތެއް ވެސް ނުލިބުނު އެއްކަ ކަމަކާ ވިސްނާގަންނާން ވެސް. ކުއްލިއަކަށް އެއްކަ ބުނާހެން ހަމަ ކަންކަނިމަތީގަ ޖަހާފަ ހޭލައްވާލާ ނަގާފަ ސިކުންތުކޮޅެއް ތެރޭ މިކަން މި ދިޔައީ. ދެން ހަމަ ދަމާފަ ގެނައީ. ދެމީހުން ދެއަތުގަ ހިފާ ހަމަ ދަމާފަ ގެންގޮސް އަޅުގަނޑުމެން އެރުވީ މި ލޯންޗަކަށް. އަޅުގަނޑު މެންނޭ މި ބުނަނީ، އަޅުގަނޑާ އެއްކޮށް ފަލާހު ގެންދިޔަކަން ހަމަ ޔަގީން. އެ ފަލާހު ވާހަކަ ދައްކާ އަޑު އަޅުގަނޑަށް އެނގުނު. ވާހަކަ ދައްކާ އަޑު އޭނަ ހަޅޭލަވާ އަޑު އެހިން ހަމަ ވަރަށް ކާރި. ފަލާހުކަން އެނގޭ ހަމަ ވަރަށް ރަނގަޅަށް. ދެން ދަމާ މިހެން ގެންދިޔައިރު ގަސްތަކުގެ މޫތައް މަތިން މިހެން ހަމަ ގޮސް ގަސްތައް ތެރެއިން ގެންގޮސް ހަމަ ކޯސްޓް ގާޑަށް ލައިގެން، ދެން ލޯންޗަކަށް ލައިގެން ކަނޑަށް ނުކުތީ. ގާތްގަނޑަކަށް 10 ވަރަކަށް 15 ވަރަކަށް މިނެޓު މިހެން ދުއްވާލާފަ ކުއްލިއަކަށް ލޯންޗު މަޑުކުރީ. ދެން 10 ވަރަކަށް 15 ވަރަކަށް މިނެޓު މިހެން ލޯންޗެއް މިހެން ދުއްވާއިރުގަ ފުދޭވަރަކަށް ނުކުމެވިފަތާ ހުންނާނެ ކަނޑަށް. ދެން ލޯންޗު ގައިން ދިޔައިރުގަ މި ކަނޑުމެދަށް މަޑުކޮށްފަ. ދެން އެ އަނިޔާ ކުރި އިރު ހަމަ އެއްކަލަ ބުނާހެން ހަމަ މި ދުވަހަކުވެސް އެއްވެސް މީހެއްގެ ފަރާތުން އެކަހަލަ ފިޒިކަލް އަނިޔާއެއް ނުލިބޭ. ދުވަހަކުވެސް މީހެއްގެ ފަރާތަކުން ނުލިބޭ. އެއީ އެ ކަނޑުބަނދެ ދެއަތާ ދެފަޔާ އެއްކޮށް އައްސާފަ. ތިން ހަތަރު މީހުން ވެގެން ބޫޓުން އެކި އެކި ގުނަވަންތަކުގަ ތަޅާލިއިރުގަ ހަމަ މި ފުރާނަ ދަނީއޭ ހިތަށް އަރާ ކިތަންމެ ވަގުތެއް ދިޔަ. ވަކި ފާހަގަކުރެވޭ ގުނަވަންތަކެއް ކަނޑައެޅިގެން. ފުރަތަމަވެސް ޖެހީ ކުރިމަތި ފަރާތު. ހަމަ ފުރަތަމަވެސް ޖެހީ. އެއީ އަޅުގަނޑު އިނީ ގޮނޑީގަ އިށީނދެގެން ސީޓުގަ ލޯންޗުގެ. ހަމަ ފުންމައިން އަރާ އޭނަ މި ޖެހީ މި އަޅުގަނޑު އިނީ މި އަތާ އެއްކޮށް ޖެހުނީ. އެހެންވީމަ އެ ވާންވީ ތަދު އެމީހުން ކުރަން ބޭނުންވި އަނިޔާ އެއްފަހަރަކުން ނުލިބުނު. އެއީ އަތާ އެއްކޮށް ފިތުނީ ޖެހުނީ. އެހެންވީމަ އަތް މި ހުޅާ މި އެއްކޮށް ޖެހުނީމަ އަސްލު އެ ޖަހަން ވާ ޕްރެޝަރގަ ނުދާނެތާ ދޯ. ދެން ހަމަ ކަކޫ، ދެ ކަކޫ އެހިސާބުން އަޅުގަނޑު ވެއްޓިއްޖެ. ވެއްޓުނީކީ ނޫން، އެއީ މިތާ ހިފާ މިހެން ތިރިކޮށްލި. ލަފުގަ ހިފާފަ. ތިރިކޮށްލީމަ އަޅުގަނޑު ލޯންޗު ތެރެއަށް ވެއްޓުނީ އަސްލު ގުދަށް. ވެއްޓުނީމަ ދެން ހަމަ އުނަގަނޑާ، އުނަގަނޑު ހަމަ މި ހަމަ ބަދަ މަތި، މާ ބަދަ ހަމަ ސީދާ. އުނަގަނޑާ، އެ އުނަގަނޑު ކަށިގަނޑު ހަމަ މާ ބަދަ ހަމަ. އެއާ ދެން އޮންނާނީ އެކަ މީހާ ސަޖިދައަށް ދާ ގޮތަށްތާ އޮންނާނީ. ހަމަ ފައިގެ ހުޅުތަކާ ހަމަ ހުރިހާ ތަނެއްގަ ވަރާގެން ތަޅަން ފެށީ ހަމަ. އޭރު ފަލާހު ގާގޮސް ހަމަ އެހާ އަނިޔާ ކުރާ އަޑު އިވޭ. އެ ފަލާހު ހަމަ ހަޅޭލަވާ އަޑު އިވޭ. ފަލާހަށް އިވޭނެ އަޅުގަނޑު ވާހަކަ ދައްކާ ހަޅޭލަވާ އަޑުވެސް. ދެން މި އޭރު ގޮސް އެ ހަމަލާތައް ދެމުން ދިޔައިރު ގޮސް އެމީހުން ތަހުގީގުގެ ބައެއް ސުވާލު ކުރަމުން ގެންދިޔަ. ލަފާ ކުރެވޭ ގޮތަކުން ތަހުގީގު ކަންނޭނގެ ނެރުނީ. ފަރީދަކީ ކަލޭގެ ކާކު ހެއްޔޭ؟ ދެން ވަރަށް ހުތުރު ބަހުން އެކި މީސްމީހުން އެކި މީސްމީހުންނާ މަންމަޔާ ބައްޕަޔާ އެހެން އަޅުވާ ކިޔުމާ. ދެން ހަމަ މި އަނެއްހެން ބުނަންޏާ ބުނަން ނުކެރޭ ކަހަލަ ހުތުރު ބަސް ހަމަ. މާންނާ ދަރިންނާ އަޅުވާ ކިޔުމާ. ދެން ހަމަ ރޯ އައުގުރާނަ އަނެއްހެން ބުނަންޏާ ހަމަ އެމީހުން ކަންފަތް ބޮޑު. ދެން އޭރު ވަރަށް ބޮޑަށް މި ހިތަށް އައި އެއްޗެއް އެއީ. އެކި ދުވަސްވަރު އަޅުގަނޑު ޖަލުގަ އެހެން އުޅުނުއިރުގަ ޖަލުން ދިމާވާ މީހުން ބުނޭ، މި އަނިޔާ ކުރުމުގެ ކަންތަކުގެ ވާހަކަ ދައްކަމުން ގޮސް ބުނޭ، މި އެމީހުން ކަނޑުމަތީގަ ގޮސް މީހުންނަށް އަނިޔާ ކުރޭ. މިހާރު އެތަން އޮތީ އަޅުގަނޑަށް ފެންނަންތާ، ކަނޑުމަތީގަ މިހާރު އަނިޔާ ކުރަނީ. އެގޮތަށް އެބަ ހުއްޓޭ ބައެއް މީހުން އަނިޔާކޮށްފަ ކަނޑުވެސް ފައްތާފަ. ކަނޑު ފައްތާ މަރާފަ އެބަ ހުއްޓޭ. އެތަންކޮޅު އެހެން ކުއްލިއަކަށް ހިތަށް އައިމާ ވަރަށް ބޮޑަށް ބިރުގަންނަ ގޮތްވި. އެ ދެން އެ ހިސާބުން ދެން މި ދުނިޔެ ނިމެނީ ކަމަށް މިބުނީ. ދެން އެންމެ ފަހު ވަގުތުކޮޅު ކަމަށް ގުނަމުން ހަމަ ދިޔައީ. ދެން ދުލެއް އާ އެއްޗިހިވެސް ކިޔާ، އަނބިދަރިން މަތިން ވެސް، ދެން ދަރިން މަތިން ވެސް ހަނދާން ވެ އެއްކަލަ ވަރަށް، ވަރަށް ބޮޑަށް ދެން މީހާ ހަގީގަތުގަ ކިޔާދޭން ނުކެރޭ ކަހަލަ މި ކަންތައްތަކެއް ދެން ހިތަށް އައީ ދެން. އެއީ ދެން އެންމެ ފަހު ވަގުތުކޮޅު ދެން މީހާ މަރުވާނީ ކޮން ގަޑިއެއްގަ ކަމެއް މީހަކަށް ނޭނގޭނެ. އެކަމަކު ހަމަ ސީދާ މި މަރާލަންށޭ އެމީހުން އަނގަ ތިމަންނަމެން ކަލޭ މަރައޭ ލާނީ، މަރާލާ އެހެން ބުނި. މަރައޭ ލާނީ، މަރާލާ ކަނޑޭ ފައްތާނީ. އެހެން ވެސް ބުނި. ދެން އެހިސާބުން ދެން މީހެއް ވަރަށް އެހެން ކަހަލަ އިހްސާސްތަކެއް ކުރެވޭނެ ދޯ. މީ މީހަކު ހަމަހުރެލާފަ ބުނަނީކީ ނޫން އޭ އަހަރެން ކަލޭގަ ޖަހާނަމެކޭ. އަނިޔާ ކުރަމުން މި ބުނަނީ ތިމަންނަމެން މިހެންނޭ ހަދާނީ. އެމީހުން އެ ޖަހާނަމޭ ބުނާ ތަނުގެ ޖަހަމުން އޭރު އެ ގެންދަނީ. އެހެންވީމަ ގަބޫލު ކުރެވޭ އެމީހުން އެކަހަލަ ކަމެއް ކޮށްފާނެކަން. އެހެންވެ ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް މި އެހެން ކަހަލަ އިހްސާސްތަކެއް ކުރެވުނީ އަސްލު ހަގީގަތުގަ. ދެން ހަމަ އެއްކަލަ ބުނާހެން ކަންފަތް ބުޑުގަ ވަސިއްޔަތެއް އޮވެއްޖެޔާ ބުނާށޭ. އެހެންވެސް ބުނިތަ؟ އެކަހަލަ ބަސްބަސް މި އަންނަނީ ދެން. އެއީ ދެން އެންމެ ލާސްޓް މިނިޓުގަ އަންނަ ބަސްބަސް. ދެން ހައްތަހާ ބޮޑަށް އެއްކަލަ އަނބިދަރިން މަތިން ވަރަށް ހަނދާންވޭ ދޯ އޭ. މި މީހުންނެއް އެކަމެއް ނުވޭ. އެމީހުންނަށް ނޭނގެ. އެކަމަކު އެމީހުން އެނގޭނެ ގޮތްތައް އެބަ ހުރި. އެ އަނިޔާ ކުރީ ކޮން ބައެއްކަން އެނގޭނެ ގޮތްތައް އެބަ ހުރި މިހާރު. ހޯދޭނެ މީހުން. ދެން ހަމަ ބުނެލާނެ ކޮބާ އަދިވެސް މިހާރުވެސް މައުމޫނެއް ވެރިކަމުގަ ހުރީ. އެ ކަހަލަ ބަސްބަސް މި ކަންފަތް ބުޑުގަ މި ވައި އަޑު އޮންނާ ދެން އެހެން މި ބުނެލަނީ. މީހާ މާޔޫސް ކޮށްލާ ކަހަލަ. ދެން ކޮންމެއަކަސް އެ ލޯންޗުގަ 20އަކަށް މިނިޓު އިރު ވަންދެން އެމީހުން ވަރަށް އަނިޔާ ކުރި، ހަމަ ފިޒިކަލީ ބޮޑެތި އަނިޔާ. ދެން އަޅުގަނޑު އެ ލޯންޗު ދެން ދުއްވާލި، ދުއްވާލާ ގޮސް ލެފީ ދޫނިދޫއަށް. ލަފާ ހަމަ އެރަށުން ހަމަ މި ގޮނޑުދޮރުން ހަމަ އެއްލާލި ހަމަ. އެއްލާލި ހަމަ ދަމަމުން ގެންގޮސް ގޮނޑިއެއްގަ ބޭންދި. ބޭންދާފަ ކަނު މޮހާލި. ކަނު މޮހާލާފަ ދެން އަޅުގަނޑު އައިނު އަޅަން އޭރު ގޮސް. އެއީ ގިރިފުށިން އަޅުގަނޑު ކަނު ބަންއިރުގަ އައިނު ނެގި. ނަގާފަ ކަނު ބަނީ. ދެން އަޅުގަނޑު މި ދޫނިދޫއަށް ގެންގޮއްސަ ގޮނޑީގަ ބައިންދާފަ އައިނު ދިއްކޮށްލި އަޅުގަނޑު އަތަށް މީހަކު. ދެން އޭރު އެއްކަ ހުރީ މި ބުރާންތި އަރާފަ. އަނިޔާ ކުރިއިރުގަ ހަމަ ހެޔަށް އެހެން ގޮތްވާ ފަހަރު ފަހަރު އާދޭ ހަމަ. މީހާ އެއްކަލަ މި ދަށްބަނޑުކޮޅުގަ ޖަހާލީމަ އެއްކަ މީހާ ހިނދޭ ގޮތަށް. އެކަހަލަ އެތައް ދަނޑިވަޅުތަކެއް އައި އަސްލު. އެހެންވީމަ މި ޖޮއިންޓްތަކުގަ އެތެރެ މިހާރު ވެސް ހަގީގަތުގަ މިހާރު ވެސް، މިހާރު އަޅުގަނޑަށް ގޮސް މާގިނައިރަކު އަނެއްހެން ކޮޅަކަށް ނުހުރެވޭނެ. މި ކޮޅަށް ހުރެގެން ކުރާ މަސައްކަތެއް ނުކުރެވޭނެ މިހާރު ވެސް. ވަރަށް ހަމަ ރިއްސާ ހަމަ ދޭތެރެ ދޭތެރެ މި ބުނަނީ ހަމަ މި ހަމަ ވަރަށް ގިނަ ގިނައިން ހަމަ މި އަޅުގަނޑު މި ކުރާ މަސައްކަތެއް ގޮތުން ވެސް ބައެއް ފަހަރު އެބަ ޖެހޭ ހަމަ ބައިގަޑިއެއްހާއިރު 20އަކަށް މިނިޓް އިރު ވަންދެން، 15އަކަށް މިނިޓް އިރު ވަންދެން ކޮޅަށް ހުންނަ ނުހުރެވޭނެ އަޅުގަނޑަކަށް. 10ވަރަކަށް 15އަކަށް މިނިޓް ހުންނަން ވާއިރަށް މި ކަކުލުގަ. ޖެހި ކަކުލު. މި ފަޅި މި ކަކުލާ ހުޅާ އެތަންތާ ރިއްސާ އަސްލު. ދެން ހަމަ އުނަގަނޑުގަ ހަމަ އަބަދުވެސް ވޭން އަޅާ އޭގެ ފަހުން ހަމަ ވަރަށް ވޭނުގަ މިއުޅެނީ މިހާރުވެސް. އަޅުގަނޑަށް އަނިޔާކުރި މީހުން ހޯދޭނެ ބުނާ ސަބަބަކީ އޭރު ޖަލު ބަލަހައްޓަން ހުރީ ލޭޑީ އިބްރާހިމް މަނިކު. ކޮންމެ ގޮތެއް ވެސް ލޭޑީ އިބްރާހިމް މަނިކަށް އެނގޭނެ ދޯ އަޅުގަނޑު ގެނައީ ކޮން ބައެއްކަން؟ ނޭނގޭނެތަ؟ އެނގެން ޖެހޭނެ ދޯ؟ އެގަޑީގަ ޑިއުޓީއަށް ތިބީ ކޮން ބައެއްކަން ބެލެން ޖެހޭނެ ދޯ؟ ލިޔެކިޔުންތަކުން ފެންނަން ޖެހޭނެ ދޯ؟ އެހެންވީމަ އެ އަނިޔާކުރި މީހުން ހޯދޭނެ. އަނިޔާކުރި މީހުން ހޯދޭނެ. ދެން އެތާ ބާއްވާފަ ދެން ކިހިނެއް؟ ދެން އަޅުގަނޑު އެތާ ހަމަ ގޮނޑީގަ ބާންދާ ހަމަ ގެންގޮސް ދެމީހުން ދެއަތުގަ ހިފާފަ. އަޅުގަނޑަށް އޭރު ހަވާލުވީ ހަމަ ދޫނިދޫގަ ޑިއުޓީގަ ތިބި ކުދިން. ދެމީހުން އަޅުގަނޑު އޭރު ދެން ބިޑި މި އަތް މޮހާލާ ފައި މޮހާލާ ދެން އަޅުގަނޑު އެއްކަލަ ކޮޅަށް ތެދުވީމަ ހަމަ ކަކޫ މައްޗަށް މި ތިރިވެގެން ދިޔައީ. ދެން އަޅުގަނޑު ދެއަތުގަ ހިފާ މި ދެ ކޮނޑުގަ ހިފާ މިހެން މަޑުމަޑުން ގެންދިޔައީ. ގެންގޮސް ފައި އެއްކަ ދަމަމުން ކަހަލަ ގޮތަކަށް ގޮޅިއަށް ވެއްދީމަ ދެން އަޅުގަނޑު އެއްކަ ގައިގަ އަޅަން ފެށި ވޭން. އަހްމަދު ލީ ކޮން ގޮޅި؟ ހަމަ ކުޑަ ގޮޅިއަކަށް ލީ. ހަމަ އެކަކު އެކަނި. އެއް ނަންބަރު ގޮޅި، އެއް ނަންބަރު ޖަލު. އެއީ ދޫނިދޫގެ އުތުރު ކޮޅު ހުރި ޖަލު. އެއީ އެއް ނަންބަރު ކަންނޭނގެ ދޯ އެއީ. ދޫނިދޫ މި އޮންނަނީ ދެބަޔަކަށްތާ ޖަލުތައް ދޯ؟ އެއް ނަންބަރު ޖަލުގަ ހުންނަނީ ދޯ އެކަހެރި ގޮޅިތައް. ދެން އިންނަނީ އެކަން ތަހުގީގު ކުރާ ފަހުން އެ ތަހުގީގު ކުރާ ތަނެއް ދެން އެތާ ކުރިމަތީގަ އިންނާނެ އެންމެން ދޫކޮށްލާފަ ހުންނަ ތަނެއް. އެއީ މާ ފަހުން ނޫންތޯ އެ؟ އެ ފަހުން ފުރަތަމަ އިނީ މިތަނުގަ. މި ބުނީ އެ ފަހުން ހެދި ތަނެކޭ އެންމެން އެ ތިބެނީ. އެއީ މާ ފަހުން ހެދި ތަނެއް. ދޫނިދޫ ފަސް ނަންބަރު ގޮޅިއެއް ކިޔާތާ. އެތަން ވަރަށް ލުއިވާނެ. އެއީ ހަމަ އޯޕަންކޮށް ހުންނަ ބޮޑު އޭރިއާ. އެއީ މާ ފަހުން ހަދާފަ ހުރި. އެއީ އެއްކަލަ މި ސިޔާސީ ކަންކަމުގެ ތެރޭ މައުމޫނަށް ފިއްތުންތައް އައިސްގެން އެއްކަލަ ކުށްވެރިންނަށް ވެސް ލުއި ގޮތްތައް ހަދާދޭން ވެގެން، ހާއްސަކޮށް ސިޔާސީ ކުށްވެރިންނަށް. އެ އޮންނަ ގަވާއިދާ ގާނޫނުގެ ތެރެއިން އެ އަންނަ ލުއިކަމުގެ ތެރެއިން އޭނަ ހަދާފައި ތަނެއް އެއީ. އެއީ މާ ފަހުން ހެދި ތަނެއް. ދެން މި ގޮޅިއަށް ލީމާ ދެން އަޅުގަނޑު ކުޑަކޮށް އެއްކަލަ ގައިގަ އަޅާ ވޭން އަސްލު އެ ހިސާބުން ފެށިގެން މި ބޮޑަށް އައްސިވެފަ ހުރީ. އެއްކަ ތެޅީމަ، އެއްކަ މަސްގަނޑަށް ލިބުނު ގެއްލުމުގެ ސަބަބުން އެއްކަ އައްސިވެފަ ހުރީ. މި މީހަކު އަތްލިޔަސް މި އިހުސާސް ނުވާ ވަރަށް އެއްކަ. ދެން އެއްކަލަ މަޑުމަޑުން އެ އައްސި ކެނޑެމުން ދާ ވަރަކަށް ގައިގަ އަޅާލާ ވޭން އެ ހަމަ އެއްކަ ބުނާހެން ހަމަ ދެއްކުން ނެތީ ހަމަ. ތަންތަން ހަމަ ނޫފާގަނެފަ ހުރި ތަންތަން ހުރި ފެންނަން ހަމަ. ދެން ނޭފަތުން ވެސް ލޭ އާދޭ އޭރު. ނޭފަތުންނާ ކަންފަތުންނާ ލޭ. ޑޮކްޓަރ ދެއްކި؟ ނޫން ނުދައްކާ. އެ ގޮޅިއަށް ހަމަ ލީވިޔަ ގެންގޮސް. އެ ގޮނޑީގަ ބާންދާފަ ގެންގޮސް ގޮޅިއަށް ލީ. ގޮޅިއަށް ލާ ފަހުން ޑޮކްޓަރ ދެއްކިތަ؟ ފަހުން އެރޭކޮށް ނުވެސް ދައްކާ. ދެން މި، ދެން އަޅުގަނޑު އެއްކަ ބަލާލި އަނިޔާ ބަލާލިއިރު ކުރިމަތި ފަރާތުން ލޭ އާދޭ އޭރު. ފާހާނަ ގޮސް ބަލާލި. ކަންފަތުން ލޭ އާދޭ. ނޭފަތުން ލޭ އަންނަކަން އެނގުނީ، ނޭފަތުން އައި ތިކި ތުންފަތް މައްޗަށް ވެއްޓުނީމަ އެނގުނީ އަދި ނޭފަތުން ވެސް ލޭ އަންނަނީކަން. ދެން އަޅުގަނޑު ގޮޅިއަށްލާ ދެން އޮތީ ހަމަ ދެން އެއްކަލަ އަޅާ ވޭނުގަ ހަމަ ކުކުރަ އޮއްވާ އެރޭގަ ތަންކޮޅެއް ލަސްގަޑީގަ ފުލުސް ކުއްޖަކު ގޮޅީ ދޮރުމައްޗަށް އައިމަ ބުނި ކޮންމެސް ކަހަލަ ބޭހެއް ގެނެސްދޭށޭ، ވަރަށް ހާލުގައޭ މިއޮތީ. ދެން އޭރުގަ މި ގޮޅިތެރޭގަ ވަންއިރު އަޅުގަނޑު މި ހުޅަށް. އެއީ އަނެއް ވާތުފައި. ކަނާތުފައި. ކަނާތުފައިގެ މި ހުޅަށް. ދެން ވެފަ ހުރީ ކިހިނެއްކަމެއް ނޭނގެ، އެކަ ފައި ހަމަޔަކަށް ނޭޅޭ. އިނގިލިތަކުގެ ކޮޅު މި ޖައްސަނީ. ފައި މިހެން ފުންނާބާ އެއްކުރޭ މި ހަމަޔަކަށް ނުޖެހޭ. ދެން އަޅުގަނޑު ހިތަށް އެރީ ވެދާނެ ދެން އެ އައްސިވެފަ ހުރީމަ އަޅުގަނޑަށް ހީވާ ގޮތް ކަމަށް ވެސް. ފައި ހަމަޔަށް ޖެހެނީއޭ، އެކަމަކު ހީވަނީ ނުޖެހެނީއޭ. އެކަހަލަ ގޮތަކަށް މި ހީވަނީ ވެފަ ހުރި ތަދުގެ ސަބަބުން. ދެން ކޮންމެއަކަސް ރަނގަޅަށް ހަމަ ވިސްނާލިއިރުގަ ހަމަ މި ހަމަޔަށް ފައި ނުޖެހެނީ. ދެން މި ކަކުލުގަ މި ކޮޅުގަ ހަމަ ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް ހަމަ މި ފައިގެ އެއްކޮށް، އުނަގަނޑާ އެއްކޮށް ރިއްސަނީ. ދެން އަޅުގަނޑު ހީކުރީ ބިންދާން ދިޔަ ކަމަށް ހުޅު ކޮންމެސް. ދެން އެރޭގެ ތަންކޮޅެއް ލަސްގަޑީގަ ގޮޅި ކައިރިއަށް ކުއްޖަކު އައިމަ އަޅުގަނޑު ބުނި ކޮންމެސް ކަހަލަ ބޭހެއް ގެނެސްދޭށޭ، ވަރަށް ހާލުގައޭ މިއޮތީ. ނުހިނގޭ. ދެން އޭނަ ކޮންމެސް ކަހަލަ ތަދުވާ ތަންތާ އުނގުޅާ ކަހަލަ އެއްޗެއް ގެނެސްދިން. އަޅުގަނޑު ހަނދާނެއް ނެތް އެއީ ކޮން ބޭހެއްކަމެއް. ޑޮކްޓަރަކަށް ނުދައްކާ. ޑޮކްޓަރަކަށް ނުދައްކާ. ފަހުން ވެސް ނުދައްކާ. ދެން އޭގެ ދެ ދުވަހެއް ވަރު ފަހުން ވަރަށް އުނދަގޫ ޕްރޮސީޖާއެއް އޮންނަނީ ޑޮކްޓަރަށް ދެއްކުމުގަ ވެސް. އެއީ ޑިއުޓީގަ ހުންނަ ކުއްޖަކަށް ގޮވައިގެން ޑޮކްޓަރަށް ދައްކަން ބުނީމަ އެ ވެދާނެ އޭނަ އެހެން ޖެހޭ ދުވަސް ވެދާނެ ތިން ހަތަރު ދުވަސް ފަހުގެ ދުވަހަކަށް ވެސް. އެކަހަލަ ގޮތަކަށް މި އޮންނަނީ. ދެން އެހެން އޮތީ އޭގެ ދެ ދުވަސް ފަހުން ޑޮކްޓަރަކަށް ދެއްކުނީ. ހަނދާންވާ ގޮތުގަ ދެ ދުވަސް ފަހުން މާލެއަށް ގެނަ. މާލެއަށް ގެނަ އޭރު އެއްކަ ކަންފަތް ހުރީ މި ބައްވެފަ. އެ ކަންފަތަށް އަޑު ނުވެސް އިވޭ އަނެއްހެން ބުނަންޏާ. ދެން އަޅުގަނޑު ބުނިން ކަންފަތް ވެސް ހަމަ ބައްވެފަ މި ކަންފަތަކަށް އަޑެއް. އެކޮޅުން ބެލީ ޑޮކްޓަރ މުހައްމަދު އަޙްމަދު. މުހައްމަދު އަޙްމަދަކީ އޭރު ޖަލުގެ ކުށްވެރިންނަށް ޚާއްޞަކޮށް ހުންނަ ޑޮކްޓަރެއް އެއީ. އޭނަ ކަރޭ މާލެ. މުހައްމަދު އަޙްމަދު އެކޮޅަށް ދާނީ. ތިބުނީ މާލެ ގެނައި މުހައްމަދު އަޙްމަދު ދެއްކީމަ، މުހައްމަދު އަޙްމަދު ބުނާނެ މާލެ، މީނަ މިހާރު މާލެ ގެންދަން ވެއްޖެ، އެހެން މީނަ މާލެ ގެންދާށޭ. މުހައްމަދު އަޙްމަދަށް ދެއްކިއިރުގަ އެތާނގަ އެހެން ޑިއުޓީ އޮފިސަރު ތިބިތަ؟ ނޫނޭ، ހަމަ މުހައްމަދު އަޙްމަދާ އަޅުގަނޑާ ހަމަ ދެމީހުން ތިބޭނީ ޑޮކްޓަރަށް ދައްކާ ގަޑީގަ. ދެން އޭނަ ބުނި ޑޮކްޓަރ ބަލާ. އަޅުގަނޑު ހީކުރީ ވަރަށް ރަނގަޅަށް އޭނަ ބަލާނެ ކަމަށް. މުހައްމަދު އަޙްމަދަކީ އަޅުގަނޑުމެން ރަށު މީހަކަށް ވެފަ، ކޮންމެސް ވަރަކަށް އާއިލީ ގޮތުން ގާތް މީހަކަށް ވާތީ އަޅުގަނޑު ހިތަށް އެރީ، ރަށު މީހަކަށް ވާތީ ވެސް ކޮންމެސް ވަރަކަށް އޭނަ ހިތުގަ އޮވެދާނެ މަޑުމައިތިރިކަމެއް. އެކަމަކު ކަންދިމާ ކުރީ މުޅިން އެހެން ގޮތަކަށް. ހަމަ އޭނައެކޭ ހަމަ މި މައުމޫނެކޭ ނެތް ތަފާތެއް. އޭނަ އެބަހުރީ އަނެއްހެން ބުނަންޏާ ހަމަ އޭނަގެ އިހުމާލުން ވަރަށް ބޮޑެތި އަނިޔާ މީހުންނަށް ދެވިފަ. އަޙްމަދު ބަލާފައި ކީކޭ ބުނީ؟ މައްސަލައެއް ނެތޭ ބުނީ. އެއްވެސް މައްސަލައެއް ނެތޭ ތި. ބޭސްކޮޅެއް ކާލީމަ ރަނގަޅުވެދާނެ. އެކަމަކު އޭނަ ބުނީ މާލެ ގެންދަންވީއޭ. ދެން އަޅުގަނޑު އޭނަ ކައިރީ ބުނީ އަޅުގަނޑަކަށް ނުހިނގޭ. ނުހިނގޭ. އެހެންވީމަ މި ޑޮކްޓަރަކަށް ރަނގަޅަށް ދައްކަދީގެން މި އެކްސްރޭ އެއްޗެއް ނަގާދީބަލަ. ނުހިނގޭ، ނުހިނގޭތީވެ މި ބުނަނީ. ދެން އަޅުގަނޑު ވެސް އެއްކަ ކުޑަކޮށް ރުޅިއަންނަ ގޮތް ވެއްޖެ. ދެން އެކަމަކު އަޅުގަނޑު ބޭނުމެއް ނުވޭ މުހައްމަދު އަޙްމަދު ދެކެ ރުޅި އަންނާކަށް ވެސް. އެކަމަކު ވެސް އޭނަ ދިން ޖަވާބާ އެ ކަންތައް ދިޔަ ގޮތުން ރުޅި އާދެވުނީ ހަމަ. ކޮންމެއަކަސް ވަރަށް ބޮޑަށް އާދޭސްކޮށްގެން މާލެ ގެނައި. އައިޖީއެމްއެޗަށް ދައްކާ އެކްސްރޭ އެއްޗެއް ނެގި. ކާކު އައިޖީއެމްއެޗުން ބެލީ؟ އައިޖީއެމްއެޗުން ބެލި މީހެއް މާ ރަނގަޅަކަށް ހަނދާނެއް ނެތް. އޭރު ދެން ޑިއުޓީގަ ހުރި ޑޮކްޓަރެއް ކަންނޭނގެ އެއީ ދެން. ބަލަ، ޑޮކްޓަރ އަޙްމަދާ އެކަނިތަ ހުރީ؟ އޭރު ތިބި ފުލުހުންގެ މީހުން. އޭރު ގެންދިޔަވެސް ހަމަ މި އަނެއް ބިޑި އަޅައިގެން ހަމަ. ދެން އަޅުގަނޑު މި ބަހުން ބާލައިގެން ހަމަ ގޮނޑީގަ އަޅުގަނޑު ވެއްދީވެސް ހަމަ އެތެރެއަށް. ބިޑި އަޅާފަ އޭރުވެސް އިނީ ގޮނޑީގަ، ފުޅުދި ގޮނޑީގަ. ދެން އެކްސްރޭ ނެގިއިރު ކިހިނެއް ފެނުނީ؟ އަޅުގަނޑަކަށް ނުދައްކާ އެކްސްރޭ. އަޅުގަނޑަކަށް ނުދައްކާ. އަޅުގަނޑު އެދުނިން މި ބޭހުގެ ހުރިހާ ކަމެއް އޭގެ ލިޔެކިޔުންތައް އަޅުގަނޑު ބޭނުމޭ، އަޅުގަނޑު ބޭނުމޭ މި އެޔަށް ބޭސް ކުރަން. އެކަމަކު އެއްވެސް ލިޔެކިޔުމެއް ނުދައްކާ އެމީހުން. ދޭށޭ ބުނީމަސް ނުދީ. އެއްވެސް ބޭސް ސިޓީ ވެސް ނުދޭ. ދެން ކޮންމެއަކަސް އެހެން މި ޑޮކްޓަރ ބަލާ ބުނީ އަނެއް ކަށިގަނޑަކަށް ނެތޭ ގެއްލުމެއް ލިބިފަ. މި ބުނީ އަނެއްހެން ބިންދާން ގޮއްސެއް ނެތޭ. ދެން އަޅުގަނޑަށް ވެސް ހިތަށް އެރި ދެން ފަހުން އެއްކަލަ ތަދު ވަންނަ ގޮތުން ބިންދާން ގޮސް ހުރި ނަމަކާ އަދި މިވަރަށްވެސް ފައިން ހިއްލޭ ނުދެވުނީހޭ. އެހެން ބިންދާން ނުދަނީތާއޭ. ދެން ކޮންމެއަކަސް ހަމަ އެދުވަހު ޑޮކްޓަރ ދައްކާފަ ހަމަ މާލެ ގެނައި. އެގޮތަށް ދެތިން ދުވަހު ދިޔަ ޑޮކްޓަރ ދައްކަން. ދެން އެކަމަކު ކަންފަތް އެމީހުން އެ ދެ ދުވަސް އެ ބަލައެއް ނުދޭ. ވާގޮތަކީ ކޮންމެ ކަމަކަށް ދުވަހަކު މި ދާންޖެހެނީ. ކަންފަތަށް ވެއްޖެޔާ އެ ދުވަހު ކަންފަތުގެ ކަންތައް ދެން ހެޔޮ އެމީހާ އަތްބުރިވެފަ އޮތަސް އެތާކު ބޭހެއް ނާޅާނެ. އެކަހަލަ ގޮތަކަށް މި ދިޔަ. އެދުވަހު ނޫޅޭ ކަންފަތު ކަންތައް. އެކަމަކު އަޅުގަނޑަކަށް އަޑެއް ނީވޭ ކަންފަތަކަށް. ދެން އޭރުވެސް ހަމަ ކަންފަތުން އެއްކަލަ ނުބައި ވަސް ދުވާ އެއްޗެއް. އެހެންތާ ވާނެ ލޭ އެތެރޭގަ ހުރެ ކުނިވެ ކަންތައްތައް ވީމަ ފަރުވާއެއް ނުކުރޭ، ސާފު ނުކުރޭ. އެންމެ ކުޑަމިނުން އަޅުގަނޑު ކަފަކޮޅެއް ދޭށޭ ބުނީމަ ކަފަކޮޅެއް ވެސް ނުދޭ. އޭރު އަޅުގަނޑު ސާފުކޮށްލަފާނަމޭ ކަފަބުރެއް ދޭށޭ ބުނީ އެވަރުވެސް އެމީހުން ނުކޮށްދޭ. ދެން އެންވަރަށް މި ޖަލުގަ އޮންނަތާ ގާތްގަނޑަކަށް 15 ދުވަސް ވީފަހުން މި ކަންފަތުން ހަމަ އެއްޗިހިތަކެއް ހަމަ ކުއްލިއަކަށް މިހެން އައި. އަޅުގަނޑު މިހެން ބާރަށް އެއްކަލަ ނޭފަތާ އަނގަޔާ އެއްކޮށް މިހެން އަތްއަޅާ މިހެން ހިފާލި، ހަމަ ނައްޓައިގެން އައި ބޮޑު ގުޅަވަރެއް ކަހަލަ އެއްޗެއް ހަމަ. ދެން އެހިސާބުން ދެން މި ކަންފަތުގެ ކުރިން އެ އަޑު ނީވުމުގެ ބައި، އެބައި ކުޑަކޮށް ރަނގަޅުވެއްޖެ. އެކަމު ދެން އެ ވީ ތަދު ދެން ހަމަ ބުނަން ވެސް ނޭނގޭހާ ބޮޑު. ދެން ކޮންމެއަކަސް މި ދެން ދޫނިދޫގެ އެހެން ހުރުމުގެ ތެރޭގަ ތަހުގީގަށް ނެރެ އެހެން ސުވާލުކޮށް، ދޫނިދޫ ގޮޅީގަ ހުރިއިރުގަ އަނިޔާއެއް ނުކުރޭ ހަގީގަތުގަ. ދެން އެތަނުގަ ހުރިއިރުގެ ކެއުން ވެސް ތަފާތު. ގޯހެކޭ ނުބުނާނަން ހަމަ ރަނގަޅު އޭރުގަ. ދެން ނޭނގެ އަޅުގަނޑުމެން ސިޔާސީ ކުށްވެރިންނަށް ވީތީވެ ރަނގަޅު ކޮށްފަ ހުރީ ނޫން ކަމެއް. ދެން އެ ދުވަސްވަރު ޖަލުގަ ތިބި ބައެއް ކުދިން ބުނޭ މި ދުވަސްކޮޅު ކެއުން ރަނގަޅޭ އެހެންނާ ގެންނަ ކަމަށްވުރެ. ގޮޅި ހުޅުވާލީފަ ނެރޭތަން ވެސް ފެނޭ. ތަންކޮޅެއް ފަހުން. ފަހުން އެ ބައި އައީ ތަންކޮޅެއް ފަހުން. އެވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދުނީ އަޅުގަނޑުމެންނަށް ދުވާލަކު ބައިގަޑިއެއްހާއިރު ކަސްރަތު ކުރެވޭނެ ގޮތެއް ހަދާދޭށޭ. އެހެން ބުނި ފަހުން އެމީހުން ދުވާލަކު ބައިގަޑިއިރަށް ކޮންމެއަކު ނެރޭނެ ގޮޅި. ދެން އަނެއް ދައުވާ ވެސް ކުރިތަ؟ ދައުވާ ކުރި. ދައުވާ ކޮށްފަ ސުނާމީއާ ގުޅިގެން އެ ދައުވާ ދޫކޮށްލީ. ދޫކޮށް. ދެން ހުރިހާ ކަމެއް ނިމިގެން އަނެއް އަހުމަދަށް ތި ކުރި އަނިޔާތަކުގެ ވާހަކަ އެއްވެސް ދައުލަތުގެ މުއައްސަސާއަކަށް ނުވަތަ ޒިންމާ އުފުލަންޖެހޭ މީހަކަށް އެނގިން؟ މިހާރު އަޅުގަނޑު މި ހިއުމަން ރައިޓްސް ކޮމިޝަނަށް އެ މައްސަލަ ހުށަހެޅިން ހަމަ އަޅުގަނޑު ޖަލުން ނުކުމެގެން އައި ދުވަހުގެ ދެ ދުވަހެއް ވަރު ފަހުން. އެކަމު އޭގެ ހަބަރެއް އޭރު އެއީ ހަމަ ކޮމިޝަން އުފެދުނުތާ ކާރިއެއް. އެހެންވީމަ އޭރު ހުންނާނީ އަޅުގަނޑަށް ހީވާ ގޮތުގަ މުޖުތަބާ ބާ ހުންނާނީ. އަޅުގަނޑު ހަމަ ލިޔުމުން ހުށަހެޅި. ދެން އަނެއްކާ މި ސީދާ ފުލުސް އޮފީހެއް އަޅުގަނޑު އާދަމް ޒާހިރާ ދޭތެރޭ ދައުވާ ކުރުން ބޭނުންވާ ވާހަކަ އެ މައްސަލަ ފުލުސް އޮފީހަށް ސިޓީ ލީ. އޭގަ މި ތި ކުރި އަނިޔާތަކުގެ ވާހަކަ ތަފްސީލު. ތަފްސީލުކޮށް ލިޔެފަ ފުލުސް އޮފީހަށް ސިޓީ ލިން އަނެއްކާ ހިއުމަން ރައިޓްސް ކޮމިޝަނަށް ހުށަހެޅި. އެކަމު އެއްވެސް ތަނަކުން ޖަވާބެއް ނާދޭ. ދެން މި ޖަލުގަ ހުރިއިރުގަ އެ އަހަރުގެ ރޯދަމަސް ހޭދަކުރީ ޖަލުގަ، ރޯދަމަހުގެ ބޮޑު ބައެއް. ރޯދަމަސް ކައިރިވެގެން އައިއިރުގަ އަޅުގަނޑު އެދުނީ އާއިލާއާ ބައްދަލުވާނެ ގޮތެއް ހަދާލަދޭށޭ. އޭރު ރޯދަމަސް ފެށެން މާގިނަ ދުވަހެއް ނެތް. އެކަމު އޮތް ދުވަސްކޮޅެއް. ދެން ކޮންމެއަކަސް އަޅުގަނޑު މި ކުދިންގެ މަންމަ އިޔަށް އެދިގެން ބައްދަލު ކުރަން އައި ދޫނިދޫއަށް. ދޫނިދޫއަށް އައިސް ބައްދަލު ކުރި. ދެން އަޅުގަނޑު އަހާލިން ކިހިނެއްތޯ އައީ ބުނޭ މި އަމިއްލަ ހަރަދުގަ އިންތިޒާމް ހަމަޖައްސާގެން އެދިގެން އައްޔެ. ދެން އަޅުގަނޑުމެން ދެމީހުން ވާހަކަ ދައްކާއިރު ވެސް މޫވީ ކުރުމާ، ރެކޯޑް ކުރުމާ، މި ހުރިހާ ކަމެއް ހިނގަމުން ދޭ. އެހެންވެ މާގިނަ ވާހަކަ ނުވެސް ދެއްކޭނެ، ދައްކަން ބޭނުންވާ ވާހަކަތަކެއް ނުވެސް ދެއްކޭ. ދެން އެ ދުވަސް ދީ ދެހެން ކޮށްފަ ރޯދަ ތަންކޮޅެއް ކައިރިކޮށްލާފަ އަޅުގަނޑު އެދުނީ އަދި ބޭނުމޭ އާއިލާ ބައްދަލުކޮށްލަން. ބުނީ ވަރަށް ރީއްޗަށް ބުނީ މައްސަލަ ނެތޭ. އިންތިޒާމް ހަމަޖައްސަދޭނަމޭ. ދެން ނެރެފި ރޯދަ މަސް ފެށެން ވަރަށް ކައިރި ހުއްޓަ ގޮޅި. ނެރެގެން ގެންގޮސް އެއްކަލަ ގޮނޑުދޮށުގަ އޭރު ހަދާފަ ހުންނާނެ ތަހުގީގު ކުރާ ޓެންޓުތައް ބައިވަރު. ހަތަރު ފަސް ޓެންޓެއް ހުރި. ޓެންޓުގަ ވައްދާ. ވައްދާފަ ކިޔާފި މި އާއިލާއާ ބައްދަލު ކުރަން އެދިފައި އެދުނިން ހެއްޔޭ؟ ދެން އަޅުގަނޑު ބުނިން އާއެކޭ. ބުނާ އެހެންވެގެންނޭ މި ގެނައީ. ދެން ވަރަށް އުފާވެއްޖެ. ވަރަށް އުފާވެއްޖެ. ދެން އެހެން އިނދެފަ ކިޔާފި އަހުމަދު ވަރަށް ދެރައޭ. މި ކަލޭ އަންހެނުން ބޭނުމެއް ނުވޭ ކަލެއާ ބައްދަލު ކުރާކަށް. ދެން ވަރަށް މާޔޫސް ވެއްޖެ އަނެއްކާވެސް. އަންހެނުން ބޭނުން ނުވީމަ ދެން މާޔޫސް ވީތަ؟ ވާނެތަ؟ އެހެންވެ އަވަހަށް ގެންގޮސް ގޮޅިއަށް ލާށޭ ދެން އަނެއްކާވެސް. ދެން އެ ދިޔައީ ބައްދަލެއް ނުވި. އެ އަންހެނުން ބައްދަލު ކުރަން ބޭނުން ނުވީ ދެން. ނުވީމަކާ ދެން ނުވާނެތާ ބައްދަލެއް. އަޅުގަނޑު އަދި ކިތަންމެ ބޭނުންވިޔަސް އަޅުގަނޑު މިހިރީ ބަންދުގަ. އެހެން ހުއްޓަ ދެން ކޮންމެއަކަސް މި ޖަލުން ދޫކޮށްލާފަ އަޅުގަނޑު ގެޔަށް އަތުވެއްޖެ. ގެޔަށް އައިސް ބުނިން ކޮބާ ކީއްވެހޭ ނުދިޔަ ބައްދަލު ކުރަން އެދުނީމަ. ބުނި ދިޔަ ދޫނިދުއަށް. ދުރީމޭ އަހުމަދު ގެންގޮސް އޭރު އަޅުގަނޑު އެއްކަލަ ދަނޑިގަނޑުގެ އެހީގަ ހިނގަނީ ވެސް އޭރު. ޖަލުގައި އުޅުނުއިރު ލިބިފަ ހުރި އަނިޔާގެ ސަބަބުން. ދުރީމޭ ޓެންޓަށް ވައްދަނިކޮށް ވެސް. ތިމަންނަ އިނީމޭ ޖެހިގެން ހުރި ޓެންޓުގަ. އެ ޓެންޓާ ޖެހިގެން ހުރި ޓެންޓުގަ ތިމަންނަ އިނީމޭ. ތިމަންނަ ފެނޭ އަހުމަދު އެތަނަށް ގެންގޮސް ވެއްދިތަން. ތިމަންނަ ކާރީ ބުންޏޭ އަހުމަދާ ވަރަށް ގިނަ ވާހަކަތައް ދައްކާފީމޭ އެއްބަހެއް ނުވިޔޭ ބައްދަލު ކުރާކަށް. އެއްގޮތަކަށް އަހުމަދު އަންހެނުންނާ އަހުމަދު ބައްދަލު ކުރާކަށް ބޭނުމެއް ނުވި. ކާކު މިހެން އަންގަނީ؟ އޭރު ޑިއުޓީގަ ދެން ތަހުގީގު އެންމެ އިސް މީހަކަށް އޭރު އުޅުނީ މި މުޅި ތަހުގީގު އެންމެ އިސް މީހަކަށް އުޅޭ ކަމަށް ފާހަގަކުރެވުނީ އެ އުޅޭ ޝަފީގު، ޝަފީގެއް ނޫން، މި ޝާކިރު. ދޮންކޮޅު އިސްކޮޅުން ދިގު. އެ ސިފައިން، ފުލުހުންގެ އެންމެ އިސް މީހާ ޖެހިގެން. މި އެނގުން އެނގި ކާކު؟ އެ އެނގުން އެނގި މީހެއް ނޭނގުނު. އެ ވާގޮތަކީ އެމީހުން އުޅެނީ ވެސް ނަންޓިކާ އެއްޗެއް ވެސް ނަގާގެން. އެ ނައްޓާލާގެން. އެހެންވީމަކާ ނޭނގެ ހަގީގަތުގަ އެކުދިން ފެނުނީމަ އެނގޭނެ. ކުރިން ދެންނެވި ފެނުނީމަ އެނގޭނެ. މިހާރު ނަމެއް އެއްޗެއް ޖަހާފަ ހުރިއްޔާތާ ދޯ ހަނދާން ވެސް ހުންނާނީ މިވަނީ މީހެކޭ އެހެން. ދެން މިހާރު 2004ގަ ދޯ މި ކަންތައްތައް މި ހިނގީ. 5 އަހަރު ވެގެން ދިޔައީ. ދެން 2004ގަ ހިނގާ އޭގެ ފަހުން މި މާލޭ މަގުތަކަށް މީހުން އެއްވެގެން މި ހިނގާދިޔަ ހަރަކާތްތައް. މިސާލަކަށް މި މަޖީދީ މަގުގެ މާކަރީ ލައިޓް ދޮރަށް މީހުން އެއްވެގެން އެ ހިނގާދިޔަ ކަންތައްތައް. އެ ކަންތައްތައް ތެރޭގަ ހަމަ އެއްދުވަހު އަޅުގަނޑު ގެންގޮއްސި. މި ވީގޮތަކީ އަޅުގަނޑު ފިހާރަ ބަންދުކޮށްފަ ސައިބޯން މިދިޔަ އަޅުގަނޑާ ފިހާރަ ގުޅޭ ކުއްޖަކާ އަދި އެ ހިސާބު އެހެން. އަޅުގަނޑު ހަމަ ހޮޓަލަށް ވަދެ ވަދެ ހުއްޓަ ފަހަތުން އައިސް ބިޑިއަޅައިފި. އަޅުގަނޑާ އަޅުގަނޑު އެއްކޮށް ދިޔަ ދެން ކުއްޖާގަ ބިޑިއަޅާފަ އެއީ، އެ ހިސާބަކީ އެއީ މި ކެލާގެ އިރުމަތިން ހުރި ގޯޅި، ކެލާގެ އިރުމަތިން ހުރި ގޯޅި ތެރޭގަ ހުރި ހޮޓަލަކަށް އަޅުގަނޑުމެން ދިޔަ. އަޅުގަނޑުމެން އައީވެސް ހަމަ އަނެއްކޮޅު މާވި މިސްކިތް ކުރިމަތިން ގޯޅިން އެތެރެއިން ލާ މި މަޖީދީ މަގުގަ ހިނގާދިޔަ އެއްވެސް ކަމަކަށް އަޅުގަނޑުމެންނަށް ނުވެސް ބެހޭނެ. ހަގީގަތުގަ. އެދުވަހު ނުވެސް ބަލާކަށް ވެސް ނުދަން. މަސައްކަތް ހުރި ގޮތުން ހަމަ މަސައްކަތުގަ އުޅުނީ ހަމަ. ދެން އެކަމުގަ ގެންގޮސް ހަމަ 21 ދުވަހެއް ހަނދާން ވަނީ. 21 ދުވަހު ބައިންދާފަ ދޫކޮށްލާފި. ދޫކޮށްލާ އެ މައްސަލަ ކޯޓަށް ވެސް ގެންދިޔަ. ދެން އަޅުގަނޑުމެންނާ އިދިކޮޅަށް ހެކިބަސް ދޭން ފުލުހުންގެ ތިން ކުއްޖަކު ވެސް ދިޔަ. އަޅުގަނޑުމެން އެތަނަށް ގޮސް ހަމަނުޖެހުން ހިނގަން ހުރިތަން ދުށްކަމަށް ބުނާ. ދެން އަޅުގަނޑުމެންނަށް ހަމަ ޔަގީންވޭ ނުފެންނާނެކަން. އެ ނުދާތަނަކުން ކިހިނެއްތޯ ފެންނާނެ. އެކަމަކު އެމީހުން ހެކިބަސް ވެސް ދޭން ތައްޔާރުވެގެން ކޯޓަށް ވެސް ދިޔަ. އަޅުގަނޑުމެންގެ ކުރިން ގެންދިޔަ ދެތިން ހަތަރު ކުއްޖަކަށް އެ މިބުނާ ގުރޫޕުން ހެކިބަސް ދީގެން އެމީހުންނަށް 4 މަސް ދުވަހުގެ ހުކުމެއް ޖަލަށް ހުކުމް ވެސް ކުރި. ދެން އެކަހަލަ ގޮތަކަށް އެކަން ނިމި ދިޔައީ. ދެން ސާބިތެއް ވެސް ނުވި ފަހަކުންނެއް އެކަން، މި ހިނގައްޖެ. ދެން ވީ ގޮތެއް ވެސް ނޭނގެ. ދެން ފަހު ސުވާލެއް ގޮތުން އަހާލެވެނީ މި 2004ކާ އަދި 90ގެ ދުވަސްވަރު ދެން ވަދެ ނުކުމެ ގެންގޮސް ގެނެސް އެކަހަލަ ގޮތަކަށް ދޯ މިއުޅެނީ. ދެން އެހެން އުޅުނުއިރު ކަންތައްތައް މި ނޭދެވޭ ކަންތައްތައް ކޮށްފަ ހުރި ސިފައިންނާ ފުލުހުން ފެނިފަތާ ހުންނާނެ ދޯ އޭރު. މިހާރު އެމީހުން ފެނޭތޯ މަގުމަތިން؟ މަގުމަތިން ފެނޭ އެމީހުން. އެމީހުން. މަގުމަތިން ފެނޭ އެމީހުން ހަމަ މިހާރު ދެން އެމީހުންގެ ބާރު އޮތީ ގޮއްސަ. އޭގެ ތެރެއިން ބައެއް މީހުން ސިފައިންގެން ކެނޑި އާއްމުގެ ގޮތުގަ ވެސް އެބަ އުޅޭ. އެ ދުވަސްވަރު ސިފައިންގެ ތެރޭގަ އިސްކޮށް ތަހުގީގުތަކުގަ އަނިޔާ ކުރި ތަހުގީގު ކުރަން އުޅުނު މީހުންތައް މިހާރު މަގުމަތިން ހަމަ އެކަ ރިޓަޔާ ކޮށްފަ ތިބޭ މީހުންގެ ގޮތުގަ އެބަ ފެނޭ. ދެން މި އަޙްމަދުގެ ކިޔާދިން ވާހަކަތައް މި އަހަރުމެން މި އިންސާފު ހޯދުމުގަޔާ މީހުންނަށް ހޭލުންތެރިކަން ހޯދުމުގަ ބޭނުން ކުރުމުގައި ވެސް އިތުރަށް. މައްސަލައެއް ނެތް. ހަގީގަތުގަ މި ވާހަކަ ދައްކަން މި ޖެހުނީ ވެސް މިކަން ކުރަން ބޭނުންވާތީ. ތެންކް ޔޫ.